น้อมนำไปต๋ามกระแสเสียงตุ๊ลุงนี่นะ โอ้ย แม่ก็หลับไป ฝันไป ฟังไป เหมือนว่าอีแม่ไปวัดเลยเนาะ มันก็เป๋นธรรมดาเนาะ จิตเฮาสอดขวัญเฮาหล้าก็ไปกั๋นหมดเนาะ ก่อนตี้จะมาเอิ้นเอ่ยสถานีวิทยุต่างๆ เนาะ ตี้เปิ้นเกาะเกี่ยวสัญญาณไป ตุ๊ลุงจะนำไหว้พระเกินเน่อ ศรัทธาเน่อ แม่หลวงไปลุกมาเตอนอนอยู่หั้นเกิน มันเจ๊าอยู่เนาะ นอนอยู่หั้นเกินเน่อ ก็เดี๋ยวตุ๊ลุงจะนำไหว้พระ อ้าว หลวงบางเขา หลวงบางปัญโญนันท์เขา หลวงโอนเนาะ ไหว้พระด้วยกั๋นเน่อ เข้าเฝ้าพระพุทธเจ้าเน่อ แม่อันบัวพิน แม่พินรอพอลันนะ ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโสภะคะวะ อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธภะคะวะติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโนภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโนภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโนภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโนภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคละ เอสะภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัตตโน เอวังตวัง วิจโย โหหิ จยสุ จยมังคะเล อัปปราจิตปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เป๋นโหเป๋นเก๊า นำไหว้พระสวดมนต์ ปั๋นปอนไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังพระครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเนาะ อยู่กับวัดกับวา มีสะหลีทีฆา อายุหมั้นยืนยาวเน่อ อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เป๋นเน่อนาบุญยึดเหนี่ยวจิตใจ๋ ศรัทธาได้กราบได้ไหว้ อยู่ดีสบายเน่อ ตลอดเถิงศรัทธาญาติโยม ป้อออกแม่ออก ป้อหลวงแม่หลวง หมู่เฮาเจ้าข้าตังหลาย ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเฮอเนาะ กิ๋นข้าวลำกิ๋นน้ำลง ได้มีความสุขกายสบายใจ๋ ไปต๋ามอันหนแห่งโลกนะ คันลองคองธรรม ในยามวิกฤตต่างๆ ก็เอาน้ำธรรมกำสอนเนี่ยนะ มาขัดเกลาจิตใจ๋ สิ่งอย่างใดก็ต๋ามเนาะ สิ่งอย่างใดก็ต๋าม เปิ้นว่ามีขึ้นก็มีลง ขึ้นสู่สูงได้ก็ลงติดแต๋มได้เอ๊ะกะเนาะ มีความปลงวางเนาะ ผ่อสัจธรรมของโลกของหมู่เฮาเจ้าข้าตังหลายเป๋นธรรมดา จะต๋ามันมีขึ้นมันมีลง เวลามันขึ้นนี่ก็ โอ้ ทำมาก้าขายไร่ลอง ก็ได้ดิบได้ดีไป หิมาหาได้ แต่ว่าเวลาจะต๋าเฮาลงนะ ดวงเฮาตก ดวงตก ดวงดี ดวงดับอยู่ตี้ตั๋วดอเนี่ยนะ ก็หิบ่ามาก้าบ่ขึ้น มันก็เหมือนกั๋นหมด ตังกาดตังลี ปอกาดไม่ลีก็ขายข้าวขายของ ซื้อของไว้คำมือก็มีเนาะ ทำจิตทำใจ๋กั๋น ศรัทธาปลงวางเนาะ มันเป๋นธรรมดา เป๋นธรรมดากั๋นไป จะใดก็ต๋าม ตุ๊ลุงก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋เนาะ กับป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย ก็มีความปลงกั๋นนะ อย่างตุ๊ลุงว่าน่ะ เฮาแบกไว้ก็หนัก เฮาปลงไว้ เอาต่ำไว้ก็เบาไปเนาะ อย่างเปิ้นอย่างตัน จะมีกาเฮาทั่วโลกนะ ศรัทธาเนาะ แหมสักหว่างก็ดีอะนะ เหมือนกับฝนน่ะ มันตกวันนี้ก็ตกวันพูก ตกวันพูกก็วันฮือ ก็มันตึงตกวันน่ะ เอิ้นเอ่ยขอบคุณไปตังสถานีกั๋นเน่อ ศรัทธาเน่อ โดยเฉพาะก็สถานีแม่ข่ายใหญ่เฮาเนาะ สถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเชียงใหม่ FM 96.0 เมกะเฮิรตซ์ โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเทพเน่อ ออกอากาศ ณ ตี้ห้องส่งวัดยางกวง โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาวัดยางกวงเน่อ ขอบคุณตางตุ๊ปี้อรุณก็ดี ตุ๊ปี้อูเนาะ ต้านอาจ๋ารย์ประสิทธิ์นะ เปิ้นเป๋นพระเจ้าหน้าที่ เกาะเกี่ยวลิงก์สัญญาณไป 96 นี่ โอ้ ขยายกระจายเสียงไปไก๋แล้วเน่อ หลายดอยกา พดแผวลำปาง เวียงป่าเป้า สถานีคณะสงฆ์ของอำเภอฝาง โดยมีเมตตาบารมีธรรมหลวงป้อ ต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยท่านก๊อฟเนาะ ตุ๊ปี้เจริญเขาเนี่ย เปิ้นเป๋นพระเจ้าหน้าตี้ ก็เกี่ยวสัญญาณไป ครอบคลุมไปเถิงสามอำเภอ ไชยปราการ แม่อาย แล้วก็อำเภอฝางเนาะ ฟังกั๋นอย่างจุใจ๋กั๋นไป สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผอ. เฮาเนาะ อาจ๋ารย์ท่านพระครูเปิ้นควบคุมโดยตนเอง เปิ้นตื่นเจ๊าลุกเจ๊าเนาะ ขอบคุณนะ ในน้ำจิตน้ำใจ๋อาจ๋ารย์พระครูเนาะ แล้วก็ยังจะมีแถมนะ ดีนาวเรดิโอ ตี้ฮับเกาะเกี่ยวสัญญาณสายใต้ อยู่ตี้หน้าวัดบ้านเวงหนองล่อง โดยมีคุณหน่อย เกษมศรี สุภาอินทร์ ดีเจยองเฮาเนาะ แล้วก็ท่านอาจ๋ารย์สว่าง กันทมูล จากร้านเวียงทองพาณิชย์ เปิ้นเป๋นเจ้าหน้าตี้นะ คอนโทรล ผ่อก้อยดูแลสถานีโตย ขอบคุณเน่อ แล้วก็มี 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านกลาง อำเภอสันป่าตอง จังหวัดเจียงใหม่ คุณพ่ออุดม พุทธวงศ์เนาะ ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย กำเดียวตี 4 ก็ยินดีต้อนฮับกับแดนดินถิ่นล้านนา ซึ่งตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง โดยคุณรุจิ สมบัติเนาะ เปิ้นจะฮับสัญญาณตั้งแต่ตี 4 จ๋นเถิง 7 โมง 103.50 เน่อ แล้วก็ 106.25 โดยมนต์เสียงธรรมจากแม่แจ่มนะ เจริญปอนขอบคุณเน่อ เอิ้นเอ่ยสถานีไปเป๋นตี้เรียบร้อย ศรัทธาป้อออกแม่ออกตังหลายเนาะ ฟังกั๋นไปเบาๆ จะไปกึ๊ดหยังหลายหยังนักนะ จะไปกึ๊ดนักกึ๊ดหลาย จะไปเครียดกั๋นเน่อ ฟังกั๋นไปต๋ามสบาย บางคนก็ตื่นเจ๊า บางคนก็ตื่นมาตั้งแต่ตี 2 ตี 3 เนาะ ฟังรายก๋านไป บางคนก็ยังหลับอยู่ในห้วงแห่งความนิทราก็ดีแล้ว พักผ่อนสายต๋า ก๋านหลับนี่เป๋นก๋านพักผ่อนตี้ดีตี้สุด กั๋นแล้วว่าเฮาบ่ได้หลับเนี่ย มันโต้ มันตึงเม็งเม็งมองมองนะ ต๋ามันตึงใค่มึนนะ เวลาเฮาบ่ได้หลับเมื่อค่ำ อย่างบางคนมาเอิ้นเอ่ยว่า โอ้ คืนฮุ่งนี่นอนบ่หลับเน่อ มีเน่อ ศรัทธา ตุ๊ลุงก็เกยมีนะ มันนอนบ่หลับ สักหยิบก็บ่ใจ้กึ๊ดหยังนะ เฮาก็ไปกึ๊ดหยัง ไปกึ๊ดเต๊อะ ไปกึ๊ดเต๊อะ หลับไป พุทโธ พุทโธ เปิดฮู้คิงมันกึ๊ดไปจะเลิกแล้ว มันกึ๊ดไปจะโวย กึ๊ดไปจะนัก กึ๊ดไปหมดแถวเมืองเป้าเมืองฝาง เจียงแสน เจียงฮาย ก็มานอนบ่หลับนะ มันตึงกึ๊ดนะ ห้ามมันเมื่อมันกึ๊ด เปิดฮู้คิงกึ๊ดไปจะนักเนี่ยนะ ไปกึ๊ดหยังนักเน่อลูกเน่อ อยู่ไปฟังไป กิ๋นไปตานไป ต่อไปตุ๊ลุงก็จะมาปั๋นศีลนี่เนาะ ปั๋นศีลแล้วก็จะโยงเข้าบาตร เอาบ้านเป๋นวัดเน่อลูกเน่อ เอาบ้านเป๋นวัด ตุ๊ลุงจะปั๋นศีลก่อน ศีลห้านะ โอ้ ตะวานี่ขอบคุณเน่อ ตี้เปิ้นมาปั๋นปอนปี๋ใหม่กั๋น เดี๋ยวจะเอิ้นเอ่ยหื้อหน่อยเนาะ เอา อาราธนาศีลเน่อ ศรัทธาญาติโยมตังหลาย Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāyanti brahmā ca mahādevā abhilābhā bhavantu me. Mahāpuñño mahālābho bhavantu me. Mite bāhuhati. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 เอาแล้ว ศรัทธา ตุ๊ลุงก็ได้ปั๋นศีลปั๋นปอนไปเป๋นตี้เรียบร้อยนะ ศรัทธาญาติโยม เอาบ้านเป๋นวัดเน่อ เนาะ แม่หลวง บ่ต้องไหว้อะ ฟังอยู่หั้นเน่อ ทุกอิริยาบถสี่ นั่ง นอน ยืน เดิน บางผู้บางคนก็ลุกมาแล้ว พ่องก็อาบน้ำแล้วนะ พ่องก็หยิบจักรพ่อง พ่องก็ตะนึ่งข้าวพ่อง เอ๊ะกะ ทะโลเส้นบะบะบะแล้ว พ่องก็ต๋ามแก๊สเอ๊ะกะเนาะ ก็ฟังกั๋นไป ก็เดี๋ยวจะโยงเข้าบาตรกั๋นเน่อ จะสุมาเข้าภิกขาหารนะ มันจะอิมานินะ สุมาเข้าภิกขาหารกั๋นเน่อ เอากำปู๋จารมาว่าเกิน Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. ต่อไปก็จะปู๋จาข้าวพระเจ้าเน่อ โยงข้าวพระเจ้าเน่อ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ เอาใหม่ เอาใหม่ Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. ต่อไปก็โยงข้าวบาตรเน่อ สมมุติเอาเน่อหลวงเน่อ สมมุติว่าเฮาจะโยงข้าวบาตรแล้วอี้นะ นะ Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. เอาแล้ว กำปู๋จานี่ตุ๊ลุงจะสลัมปิ้นเตอปิ้นเตอ จะเตอก็ผ่อตั๋วหนังสือมันจะได้กำปากลูก เอา ไปใส่ข้าวบาตรกั๋นเน่อ ไปตั้งแถว ไปตั้งแถวหน้าโฮงหลวงปู้นเน่อ อี้นะ ขะโยม ขะโยม ขะโยมเซาะเน่อ ถ่ายข้าวออกบาตร ข้าวจะล้นบาตร เซาะกะละมังถังเป ข้าวสอบ เอาซามูไรข้าวสาร ประกบเลยเน่อ ตุ๊พระบ้านเฮามีหลาย ตึงสองตุ๋นเกิน เอาไปสักสองสามก้าวก็เต็มบาตรเอาอี้นะ โยงข้าว เจาะใส่เกล้าใส่หัวหื้อกำเน่อ ศรัทธาเน่อ ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ ในอนาคตกาลโน้นเทอญ นี่ เจาะใส่เกล้าใส่โหเน่อ สุโข โหมะ สุโข โหมะ ไปไจ้ๆ เน่อ ถอดแคปไปเน่อ ใผซุบแคปก็ถอดเกิบไป ใผซุบหมวกก็ถอดกุ๊บไปเน่อ ปู่จารย์เปิ้นจ่างว่า ปู่ลาม เอา อิตัง ตาน เอาเนาะ อิตัง เอา เปิ้นย่ำแล้วเนี่ย มาอิตังแล้ว เอาละ ศรัทธาญาติโยม ศาสนพิธีต่างๆ เนาะ ไหว้พระ ฮับศีล ก้ามสังเนี่ย เป๋นศาสนพิธีนะ ก็แล้วกั๋นไปเนาะ ถ้าผิดพลาดประก๋านใดก็ขอสุมาอภัยกับป้อออกศรัทธาตวยเน่อ กำเดียวตุ๊ลุงก็จะเตสน์น้ำเตสน์ธรรม วันนี้ได้รับความอนุเคราะห์จากอาจารย์เกษม ปัญโญ โอ้ ข้าราชการบำนาญครูเน่อ อันนี้เกยร่วมก๋านร่วมงานกั๋นมาเก่าก่อนแต๊ๆ ก่อนเปิ้นสอนหนังสืออยู่ตี้โรงเรียนบ้านห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง ก็เปิ้นบ่ละบ่ลืม ถึงแม้จะเป๋นข้าราชการบำนาญ เปิ้นฟังตุ๊ลุงว่ะนะ วันนี้ว่าเนาะ ว่าเปิ้นมาแหว่ ฮอมบุญหื้อ 200 บาท โอ้ ปู๋จาน้ำเลงเสียงธรรมตุ๊ลุงเน่อ อี้นะ เปิ้นมากับป้อหลวงเป็ก ขอบคุณเน่อ ป้อครูเน่อ ป้อครูเกษม ปัญโญ จากบ้านห้วยปันจ้อย บ้านห้วยปันจ้อยนี่ตำบลหนองโยงแหละเนาะ อำเภอเวียงหนองล่อง จังหวัดละปูน ป้อครูเปิ้นว่าฟังตึงวันละตวยเนี่ย มันตื่นเจ๊าเนาะ ขอบคุณป้อครูนักๆ เน่อ ป้อหลวงเป็กตวย แล้วก็เจริญปอนขอบคุณกับแม่เพ็ญ ขาวเตี้ยนะ ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อันนี้เปิ้นอยู่ต้าจ๊างหนองล่อง ก็เช่นเคย เปิ้นก็โทรมาขอเป๋นเจ้าภาพอุทิศบุญกุศล ตานน้ำตานธรรมไปหาป้อน้อย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ แม่นกะเนาะ แล้วก็นายอเนก ชัยกวิน นี่เปิ้นตานไปหาป้อสอนชัย ชัยกวินนะ เป๋นเจ้าภาพร่วมกั๋น ก็ขอขอบคุณอนุโมทนาเนาะ กับศรัทธาญาติโยม ตี้เปิ้นมากิ๋นมาตานกั๋นนะ แล้วก็วานี้ก็ขอบคุณกับอันนี่เน่อ เปิ้นทำบุญตี้หลวงพ่อ หลวงพ่อก็เอาใบมาหื้อตุ๊ลุงนี่ มีไหนอะใบเปิ้น เดี๋ยวก็เซาะหาเนาะ เปิ้นทำบุญสร้างกุฏิ เอาละบ่ ศรัทธาญาติโยมเนาะ ตุ๊ลุงจะว่าธรรมกั๋นเน่อ อันนี้เป๋นธรรม ณ บัดนี้นะ เดี๋ยวเปลี่ยนแว่นตาก่อน แว่นตาตุ๊ลุงนี่เบอร์ 300 กั๋นเน่อ อันนี้มันตั๋วหนังสือมันหน้อยเนาะ ฟังไปก็หลับไปก็ได้นะโยมเน่อ อันนี้เป๋นธรรมเกี่ยวกับพระในบ้าน เรียกว่ากตัญญูกถา พระในบ้าน คุณป้อคุณแม่เฮานี่กะเนาะ ก่อยฟังไปนะโลงเน่อ ไปปืดดังเน่อ เปิ้นจะจังโหนะ ก่อยเอาหูจู่หั้น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาติ มาตาปิตโร ติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเทศนา เปื้อประดับสติปัญญาเพิ่มพูนบุญญาราศีตี้ต้านเจ้าภาพ ได้ไปอาราธนาพระสงฆ์มาเตสน์ เปื้อจี้เหตุจี้ผลและก็สาระธรรมกำสอน ในพระพุทธศาสนา หื้อแก่บรรดาลูกหลานบุตรธิดา และป้อแม่ปี้น้องต้านผู้มีเกียรติ ตี้มาร่วมทำบุญอุทิศทักษิณานุปทานกิจ อุทิศบุญกุศลไปหานะ ผู้ตี้วายชนม์ไป อันต้านได้จากลูกจากเต้าไป คนเฮาอยู่เบื้องหลังก็ได้มาหวนระลึกนึกถึงยังบุญคุณของผู้ตี้มีพระคุณ อันหาสิ่งใดจะเปรียบเทียบบ่ได้ คือป้อและแม่เน่อ ฉะนั้นจึงได้ทำบุญอุทิศส่วนบุญส่วนกุศลไปหา เปื้อแสดงกตัญญูกตเวที ตี้ต้านได้เลี้ยงดูอุปถัมภ์เฮามาต๋ามสมควรแก่กาลเวลาเนาะ พระคุณของป้อของแม่หรือว่าพระพรหมของลูกนั้น มีเยอะแยะมากมายมหาศาลดังกำโบราณ นักปราชญ์บัณฑิตเปิ้นลิขิตเขียนไว้ว่า ถึงแม้นจะเอาฟ้าตึงฟ้า ถึงแม้นจะเอาโลกตึงโลกมาเป๋นกระดาษ เอาโลก แล้วก็เอาเขาพระสุเมรุมาเป๋นปากกา เขียนพรรณนาจ๋นหมด แท่งอันหมดด้ามปากกาก็ต๋ามเน่อ แล้วก็เอาฟ้ามาเป๋นกระดาษ เอาน้ำในมหาสมุทรมาเป๋นน้ำหมึกวาด ก็ยังบ่อาจจะเขียนจารึกบันทึกบุญคุณของป้อของแม่หมดสิ้นไปได้นะ ทั้งนี้ก็เพราะว่าต้านตังสองเนี่ยเป๋นผู้มีหื้อกำเนิดเกิดชีวิต และก็ปัจจัยวิญญาณ เป๋นทั้งพรเทพพระพรหม พระเทพพระพรหม ดูแลฮักษาทุกอิริยาบถสี่ มีความฮักบริสุทธิ์ผุดผ่องต่อลูกทุกๆ คน บ่มีอคติลำเอียง บ่หวังสิ่งตอบแทน จัดว่าเป๋นพระอรหันตาโดยแต๊ สมควรตี้ลูกๆ พึงจะเคารพปู๋จาสัมมาคารวะเน่อ เพราะหันความจริงเป๋นอย่างนี้ ผู้ฮู้ผู้ฉลาดนะ เป๋นผู้ตี้บ่เนรคุณนะ มีความกตัญญูกตเวที ก็พยายามตี้จะตอบแทนบุญคุณต๋ามเวลาและก็โอกาส ก็ย่อมบ่แคล้วคลาดแห่งกรรมดีนะ มีความสุขความเจริญยิ่ง เป๋นตี้ยกย่องสรรเสริญของสาธุชนคนดีทั่วไป ต๋ามสมกับนัยยะบาลีเนาะ สมกับนัยยะบาลีตี้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา แปลความว่าความกตัญญูกตเวทีเป๋นนิมิตเครื่องหมายของคนดีเนาะ ถ้าจะหื้อถูกต้องต๋ามเหตุต๋ามผลแล้วนะ ก๋านตี้จะทดแทนบุญคุณของป้อของแม่นั้นนะ ควรตี้จะทำเสียอย่างเมื่อเปิ้นมีอินทรีย์ชีวิตอยู่นะ จะได้ปลื้มใจ๋สุขใจ๋ทั้งตั๋วเอง แล้วก็ทั้งตี้ป้อแม่ตวยของเฮาตี้จะได้เป๋นยาชโลมจิตชโลมใจ๋หื้อท่านนั้นสดชื่นเบิกบานเนาะ เบิกบาน จะมีอายุยืนยาวนานต่อไป ต่อไปได้แถมอยู่นะ สิ่งสำคัญนี่ ศรัทธาญาติโยมตังหลาย คือก๋านเลี้ยงน้ำใจ๋เนาะนะ เลี้ยงน้ำใจ๋ เลี้ยงน้ำใจ๋ต้าน โดยตี้ว่าลูกประพฤติปฏิบัติดีปฏิบัติชอบ ประกอบไปโดยศีลธรรม โดยศีลโดยธรรม ต้านก็สุขใจ๋แล้วเนาะ ตี้บ่ไปเป๋นเด็กเกเร โกโลโกโส เป๋นเด็กตี้ว่าอันธพาล อันนี้ก็ป้อแม่บ่สุขใจ๋เนาะ อู้เถิงความตุ๊กข์ของป้อของแม่ตี้ได้หื้อกำเนิดเกิดลูกมาเนี่ย แสนตี้จะลำบากยากเข็ญ เอาจีวิตเป๋นเดิมพันกั๋นว่า เปิ้นว่านะ เอาจีวิตเป๋นเดิมพัน ยามเมื่อลูกอยู่ในต๊องในครรภ์นั้นก็ดี ก็จะลุกจะนั่งจะยืนจะเตียวทุกอิริยาบถสี่ จะนั่งนอนยืนเตียวจะเยี่ยวจะถ่ายก็ต๋าม ก็คอยตี้จะระมัดระวัง กั๋วจะไปตาวจะไปลุ่มนะ ก็จะเป๋นอันตรายแก่ลูกในต๊องได้ แม้ว่าอาหารก๋านกิ๋นก็อดก็กั้นเนาะ ต้องงดเว้นของเผ็ดของเค็ม ของฮ้อน ของแสลง กั๋วจะเป๋นพิษเป๋นภัยแก่ลูกในต๊อง ครบ 10 เดือนเนาะ ลูกก็เกิดออกมา ปิตามารดาก็โสมนัสสะยินดีปรีดาปราโมทย์ เหมือนกับได้เพชรได้แก้วสารพัดนึก กาแสนกาล้าน ทะนุถนอมก่อมเก่งเนาะ อุ้มดูปูปาด ก็กุมลุมลา อุ้มลุมลา บ่หื้อพรากจากสายต๋าทุกค่ำเจ๊า เอาทันเอานมยัดใส่ปาก ยัดใส่ปากดื่มดูดกิ๋นน้ำนม กู้วันกู้คืน น้ำนมนั้นก็เป๋นสายเลือดของแม่เนาะนะ อย่างเพลงเปิ้นตึงว่าดู ค่าน้ำนมนะ เลือดในอกผสมกลั่นเป็นน้ำนมให้ลูกดื่มกิน นี่ อันนี้แหละศรัทธาญาติโยม เป๋นพระพรหมของลูกเนาะ พระพรหมของลูกนี่ก็คือพรหมวิหารสี่ พรหมสี่หน้า พรหมวิหารสี่มีหยัง มีเมตต๋า ความฮักใคร่โดยความบริสุทธิ์ใจ๋ต่อลูก แล้วความกรุณาเอ็นดูสงสาร หันอกหันใจ๋เมื่อลูกตกระกำลำบากก็ดี มุทิตาพลอยยินดีเมื่อลูกได้ดิบได้ดี บ่แสดงความอิจฉาริษยา บ่กลั่นแกล้งลูก อุเบกขาความวางเฉย บ่ดีใจ๋ บ่เสียใจ๋ บ่เหยียบย่ำ บ่ซ้ำเติมเมื่อลูกนั้นถึงความวิบัติอับจน แน่ ป้อแม่เป๋นพระเทพคอยระมัดระวังฮักษาลูกมาตั้งแต่ฮอยตี๋นเต้าจ้อนนะ อาบน้ำป้อนข้าว นั่งเฝ้านอนเฝ้าผ่อปุตตาลูกเต้า จิต จุนว่าปออิดปออ่อนกายาเนี่ย จุมาเนาะ จะเยี่ยวจะขี้ เปิ้นเขียนไว้นะ จะเยี่ยวจะขี้ จะหลับดึกลุกเจ๊านะ หลับดึกลุกเจ๊า ลุกมา เหมือนลูกเนี่ยเป๋นเจ้าเป๋นนายเนี่ยนะ ลูกเป๋นเจ้าเป๋นนาย โอ้ ทะนุถนอมก่อมเก่ง ยามเมื่อหลับ ยามเมื่อหลับนอนก็กั๋วว่า จะเป๋นอันตราย จะเข็บ แมงป่อง ยุงกาเนี่ยจะมาขบมากัดเนี่ยนะ ตลอดเถิงฮิ้นยุงก็จะมาตอมมาไต่ ยุงไม่ให้ไต่ไรไม่ให้ตอม แม่ก็เฝ้าผ่อ คอยตี้จะไล่จะผ่อจะดูกอยดูแล บางครั้งแม่ห่มผ้า แม่ห่มผ้าดีๆ นะ ลูกมันนึ่ง มันตี๋นมันกำหยังกั๋นนะ ตี๋นตางหน้าอี่แม่ก็มี มันจะเป๋นตี๋นเป๋นมือหล่นละอ่อนนะเนาะ ซ้ำเตื้อก็ฮ้องร้องไห้ ซ้ำเตื้อก็เปิ้นเอาผ้าห่ม เอาตี๋นถีบผ้าออก นี่ แม่ก็เก็บเอามาห่มหื้อแถมใหม่เหมือนเดิม บ่ได้จ่ม บ่ได้สาม บ่ได้ด่าลูกเต้า บางครั้งกิ๋นข้าวอยู่แต๊ๆ นะ สองสามกำได้ยินลูกฮ้อง หยุดกิ๋นข้าวก๋างคัน เพราะว่าได้ยินลูกร้องไห้ เนี่ย ก็เพราะว่า พอปากบ่ได้ อาจจะหิวนะ เพราะอาจจะหิวจากข้าวจ๊า แม่ก็หม่ามข้าวกับก้วยนะ เอาหยอดใส่ปากหื้อลูก เอานิ้วก้อยหยอดน้ำตวยไปแถม จุนใหญ่หน้ากล้าบาน เจริญเติบโตเป๋นคู่เป๋นคูณมา นะ ใหญ่หน้ากล้าบานมาแล้ว ป้อแม่ก็เป๋นอาจ๋ารย์คนแรกตวยเน่อ เป๋นครูคนแรกอะ เป๋นบูรพาจ๋ารย์เน่อ เป๋นครูเก๊า เป๋นบูรพาจ๋ารย์สอนนะ สอนอู้ สอนปาก สอนย่าง สอนเตียว สอนหื้ออู้ จื่อป้อ จื่อแม่ จื่อปู่ป้าลุงอาวอานะ ก็จะกิ๋นข้าวก็หม่ำ หม่ำ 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 ฮู้จักดี ฮู้จักฮ้าย ฮู้จักกิ๋น ฮู้จักเคี้ยว ฮู้จักเกี่ยว ฮู้จักถ่าย นี่ ฮู้อู้ฟู่ เป๋นภาษา ชัดถ้อยชัดคำมา เป๋นภาษาคนนะ แล้วก็ส่งเข้าไปโฮงฮ่ำโฮงเฮนเนี่ย ฝึกหัดเขียน ก ไก่ ข ไข่ ก ไก่ ข ไข่ จนจบประถมปี๋ตี้ 4 เอาไป 4 หื้อมันได้ มัน 4 มันตุ๊ลุงบ่านี้ ประถมปี๋ตี้ 6 บุญมาวาสนาส่งได้ขยันหมั่นเพียร จนเฮนไปจบเถิงปริญญา เนี่ย ป้อแม่ก็มีมุทิตายินดี ก็เลยบ่เสียทีตี้เลี้ยงดูลูก แล้วก็บ่เสียดายทรัพย์สมบัติเงินทองตี้ได้ส่งเสียเลี้ยง ส่งเสียหื้อฮ่ำเฮน จื้อว่าได้ตอบแทนคุณงามความดีหื้อป้อหื้อแม่ตวยนะ ความจริงแล้วป้อแม่นั้นเป๋นพระโดยแต๊ พระประจ๋ำบ้านนะ บ่ใจ้ยาสามัญประจ๋ำบ้านเน่อ อันนี้เป๋นพระประจ๋ำบ้าน แม่นี่เป๋นได้หลายอย่างนะ เป๋นธนาคารของลูกก็ได้นะ ธนาคาร ธ.ก.ส. ก็ดี ธนาคารหยังต่างๆ เปิ้นปิดวันเสาร์วันติ๊ด 3 โมง 4 โมง เปิ้นก็ปิดแล้ว แต่ธนาคารป้อ ธนาคารแม่มีวันหยุดนะ หลับอยู่แต๊ๆ ก็ฮ้องมาเบิกได้ ฮ้องมาเบิกได้ เบิกได้ตลอดวันตลอดคืนน่ะนะ แต่คนเฮานั้นนะ แต่คนเฮานั้นบ่ฮู้ มักจะปากั๋นไปกราบไปไหว้พระนอกบ้านเนี่ย โอ้ 100 วัด 10,000 วัดก็ต๋ามเต๊อะเน่อ ลงทุนไปเสียแฮง เสียเงินเสียทองไปก็มีนะ แต่ว่าสมัยนี้นี่ มีเป๋นจ๋ำนวนนักบ่น้อยเน่อ ตี้บ่ใค่มากราบ บ่ใค่มาไหว้ มาสุมาคารวะป้อแม่ในยามตี้ว่าเดือนจี๋ปี๋ใหม่ ปี๋ใหม่ปี๋นี้บ่ต้องมาเต๊อะเน่อ อยู่กรุงเทพฯ ก็อยู่ไปก่อน เอาไว้ปี๋หน้าก่อนเน่อ ปี๋นี้เปิ้นเคอร์ฟิวเนาะ ผู้เฒ่าผู้แก่เนาะ บ่ใค่มาสุมาคารวะป้อแม่ ผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์ เป๋นลูกเป๋นหลานก็เนรคุณแม้แต่ปี๋ใหม่ เนี่ย อันนี้เปิ้นเขียนไว้นะ ปี๋ใหม่ ก็บ่ได้มาสระเกล้าดำหัวป้อแม่ก็มีนะ ก็นับว่าแสนตี้จะสาหัสมากนัก บุญคุณของป้อของแม่นั้นมากกว่าหินกว่าทรายว่า เปิ้นว่านะ โอ้ นักหนาปาปาน คุณป้อมี 21 คุณแม่มี 12 คุณนางป้องก็กับน้ำพริกตาแดงเนี่ย สิมาเนี่ย นักปราชญ์ราชบัณฑิตเปิ้นกล่าวเปรียบไว้ว่า เอาป้อเอาแม่เนี่ยใส่บ่าซ้ายบ่าขวานี่นะ หื้อป้อหื้อแม่ถ่ายอาจุ่มนะตลอด นะ ทั้งสองคนนั่นน่ะนะ เอามาแบกไว้บนบ่านี่ กู้คืนกู้วัน ก็ยังบ่ปดลดหนี้บุญคุณตี้ต้านได้เลย นี่ บุญคุณของป้อของแม่ คุณป้อคุณแม่เนี่ย คุณป้อคุณแม่ล้นฟ้ามหาสมุทร บ่มีสิ้นสุด พรรณนาเป๋นอักษร ยิ่งกว่าน้ำ ยิ่งกว่าห้วงฟ้า ห้วงสาครนี่โด ก่อนตี้จะนอนก็ควรรำลึกนึกเถิงคุณป้อคุณแม่เน่อ คุณพระอรหันตาเฮานี่นะ บ่กึ๊ดผูกพยาบาทป้อแม่ แม้ว่าลูกจะทำผิดเนาะ โอ้ เปิ้นเล่าประจานจาวบ้าน เปิ้นประณามย้ำเหยียด ว่าอันนี้มันเป๋นขี้ยุกขี้ยา มันเป๋นจิ๊กโก๋ ฮิปโป ฮิปปี้ บ่ดีหยังสักอย่างอะนะ แต่ป้อแม่ก็ยังว่าลูกเป๋นห่วงลูกนะ ถึงแม้ว่าลูกจาวบ้านเปิ้นประณามย้ำเหยียด ลูกก็คือลูก ลูกดังแก้วตาดวงใจ๋ ลูกใผก็ใจ๋มันเนาะ เปิ้นว่านะ ป้อแม่ก็หื้ออภัยเนาะ อภัยยกโต้ษตลอด ทั้งๆ ตี้ว่าป้อแม่ซำเตอก็เสกมาหื้อหมดอะ บางคนลูก บางคนนี่ก็บุบป้อตี๋แม่นะ ก็ป้อแม่เปิ้นเสกมาหื้อแต๊ๆ เสกแขน เสกขา เสกมือ เสกมือ เสกต๋า เสกปาก ปากก็เอามาด่า มาว่าหื้อป้อหื้อแม่ มาด่าป้อด่าแม่ นี่ มือเปิ้นเสกมาก็เอามาบุบป้อตี๋แม่ เอี่ย มันไปดีจะใด ต๋านี่เปิ้นเสกมาหื้อ ก็เอามาต๋ามามกมกใส่แม่ใส่ป้อ นี่ บ่ดีเนาะ ศรัทธาไปเยียะอั้นเนาะ แล้วก็ป้อแม่ก็บ่โกรธบ่เกลียด บ่จิงบ่จัง หื้ออุเบกขาวางเฉยนะ ลูกมันสลัมไปกา ซะเตอ ปะโถ ลูกเมืองนา เป๋นเก๊าเป๋นโหนะ ปุ้นน่ะ ไปลักไปจกไปขโมย มันไปตวยเจ้าหมู่มันน่ะ เจ้าหมู่นั่นน่ะ ปาเวาะไป นี่มันป้องเอาลูกอยู่อ่ะ แล้วก็ลูกโตขนาดโตเน็ตอะ เนี่ย ป้อแม่ยังมีใจ๋ห่อว่า มันผิดแต่เจ้าหมู่มันปาไป ลูกแต๊ก็ดีกาอ่ะ บ่หื้อลูกได้เสียใจ๋ นี่แหละพระอรหันตาของลูกนะ จะหาใผตี้ไหนมาเปรียบเทียบได้ ฉะนั้นจึงสมควรตี้ลูกตี้ดีก็จะต้องตอบแทนบุญคุณของป้อของแม่เน่อ เมื่อต้านยังมีอินทรีย์ชีวิตอยู่ ต้านจากไปแล้วก็ต๋าม ในฐานะตี้เฮาเกิดมาเป๋นจาวพุทธ นับถือพระพุทธศาสนา พระสัมมาสัมพุทธเจ้า ได้วางหลักแห่งประเพณีไว้คือ วางหน้าตี้ตี้จะพึงปฏิบัติสำหรับลูกๆ เนาะ ปุตธิดานี่นะ ดังต่อไปนี้เน่อ หนึ่ง ต้านเลี้ยงเฮามาก็เลี้ยงต้านตอบเน่อ สอง จ้วยทำกิจการงานของต้าน สาม ยามเมื่อต้านเจ็บไข้ได้ป่วย ก็ฮักษาต้าน สี่ หื้อประพฤติดี หื้อดี เป๋นตี้อบอุ่นใจ๋ของต้าน ห้า เมื่อต้านสิ้นบุญไปแล้วก็ทำบุญอุทิศแผ่กุศลบุญไป ต้านคุเข่าไปหื้อเปิ้นพ่องเอี้ย หก ดำรงวงศ์สกุลไว้ เลี้ยงร่างกายต้านนะ หนึ่งเน่อ เลี้ยงน้ำใจ๋ หนึ่ง เลี้ยงน้ำใจ๋ แล้วก็สอง เลี้ยงร่างกายนั้น เลี้ยงกายเลี้ยงใจ๋ ได้แก่เมื่อถึงเวลาเจ๊าแลง ทำอาหารก๋านกิ๋นหื้อต้านตวยนะ ป้อแม่อยากกิ๋นหยัง ชอบกิ๋นอันใด ของคาวของหวานนะ โอ้ วันนี้แม่นี่ใค่อยากกิ๋นตำเต้าลำเลยนะ ก็เซาะหามา โอ้ วันนี้ป้อนี่ใค่เล่นของขมๆ ปุ้นนะเน่อนะ ก็เซาะหามาเนาะ ตี้เป๋นของกิ๋นได้สะดวกสบาย ตี้เปิ้นก็ขนขวายนะ ขนขวายหามาไว้ หื้อนอนสบายสบาย ถ่ายเทอากาศได้สะดวก ห้องก็บ่อับล้ำไปนะ ห้องก็บ่ทึบ บ่สกปรก บ่สกปรก มีห้องถ่ายหนักถ่ายเบา ปอจะเตียวไปได้ง่าย เพราะว่ายามเมื่อเฮาได้เป๋นละอ่อนน่ะ ป้อแม่เนี่ยป้อนข้าวป้อนน้ำหื้อเฮากิ๋นนะ ป้อนข้าวป้อนน้ำหื้อเฮากิ๋น ของกิ๋นบ่ล้ำ เฮา บ่อร่อยอี้เนาะ ก็เฮาก็ยังงอนหื้อป้อหื้อแม่อยู่ บ่ปอใจ๋ บ่ปอใจ๋ป้อแม่นะ กำทิ้งกำขว้างก็ยังมี เกยมีเลยนะ เปิ้นจ้วยล้างขี้ล้างเยี่ยวหื้อเฮา ยามเมื่อไหร่เดงสานะ เถิงเวลาตี้ลูกๆ ตี้จะต้องใจ๊หนี้กำทดแทนคุณป้อแม่เนาะ ตี้เรียกว่าทดแทนค่าน้ำนมนี่ ทดแทนค่าน้ำนม ต้านสาธุชน ต้านผู้ฟังตังหลายเนี่ย เปิ้นวงเล็บขอโทษ คนเฮานี่บ่เหมือนสัตว์เนาะ มีความฮู้ มีมันสมอง ดูแต่สุนัขะหรือว่าหมาเต๊อะ เอ้ยโด มันบ่ฮู้ว่าใผเป๋นป้อเป๋นแม่มัน แต่มันก็ฮู้ว่าดูดนม ดูดกิ๋นนมแม่มันยามเมื่อคลอดใหม่ๆ เกิดใหม่ๆ เต้าอั้นเนาะ ปอใหญ่ขึ้นมาแล้ว มันก็บ่ฮู้ว่าใผเป๋นป้อมันเป๋นแม่มันนะ สำหรับคนเฮา ถ้าว่าบ่ฮู้จักคุณป้อคุณแม่ผู้บังเกิดเกล้าแล้ว ก็บ่ปฏิบัติเอาใจ๋ใส่ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า เหมือนไม้ลอยน้ำ ไม้แห้งนั้นลอยน้ำมาดีกว่า หรือว่าตี้ต้านว่า ไม้เต้ายังดีกว่าลูกเต้าเนรคุณ นี่ ไม้เต้าเฮานี่นะ ไม้เต้านี่กันจะลุ่มจะตาวเอาไม้เต้าตะไว้ นี่ จะข้ามน้ำเอาไม้เต้าหยั่งแล้วน้ำมันเหลือเกินน้ำเหมืองเนี่ย นี่นะ ซ้ำเติมหมามันงอมมา โอ้โห นะ เอาตัวกันหมาได้ลูก ไม้เต้านี่นะ แล้วก็ไม้ลอยน้ำ ไม้แห้งมันก็ใจ๊แป๋งโหล ใจ๊แป๋งฟืนได้ นี่ยังมีใจ๊ มีจ้วยประโยชน์ได้นะ ไม้เต้าก็ยังจ้วยพยุง เวลาเฮาจะล้มกา แต่ว่าคนอกตัญญูเนรคุณนี่นะ อยู่ตี้ไหนก็สร้างความเดือดร้อนแก่ผู้ใก้สนิทสนมผู้ปกครองก็ตามเนาะ มีทิฏฐิมานะลืมตนลืมโต แต่คนในสมัยปัจจุบันนี่ จิตใจ๋ก็ห่างเหินจากศีลจากธรรม ปูจาวัตถุ หลงวัตถุเหนือกว่าสิ่งใดนะ บ่ใค่สนจิตสนใจ๋ยินดีกับป้อกับแม่สักเต้าใดนักอีโล มักจะละเลยเพิกเสย ดังได้หันได้ยินมาบ่อยๆ นะ ประกาศข่าวลงหนังสือพิมพ์ หน้าหนังสือพิมพ์ก็ตาม เช่น ลูกไปขู่ป้อ ขู่เคี่ยวเข็ญ ทำร้ายป้อทำร้ายแม่ เตะต่อย ด่าทอป้อแม่ เอ้ย เดี๋ยวเปิ้นว่านะ เนี่ย ผลาญทรัพย์สินสมบัติของป้อของแม่ เวลาป้อแม่ต๋ายกิ๋นขว้างบุขว้างบะ เวลาป้อแม่ต๋ายละปิ้นห้อยน้อยจาไปหมด อันใดก็ขายกิ๋นขายปิ้นของเปิ้นไปหมดนี่นะ ของป้อของแม่ก๋ายเป๋นลูกยักษ์ลูกมารว่ะ ลูกเปรตลูกผีไปบ่น้อยนี่นะ เปิ้นเขียนมาอยู่นะ สุมาเด้อ ปล่อยหื้อป้อแม่คนเฒ่าคนแก่ได้อดอยากปากแห้ง ต๋ามหลักพระพุทธศาสนา กรรมใดใผก่อ มักจะได้รับกรรมนั้นตอบสนอง ลูกด่าป้อด่าแม่ วันนี้วันหลังเขามีลูก เขาก็จะโดนลูกของเขาเนี่ยตอบแทนเหมือนกั๋น ด่าเหมือนกั๋นเนี่ย เกยตุ๊บเกยตี๋ป้อแม่ก็ต๋าม แถมหน่อยเขามีลูกมีเต้า เขาก็จะโดนลูกเต้าเขานั่นน่ะนะ อย่างเดียวกั๋นนะ เพราะว่าตั๋วอย่างมีหื้อหันมามากมายในปัจจุบันเนี่ยนะ จาวบ้านบอกว่า จักว่าเมื่อก่อนนะ คือยามเมื่อฮอดป้อแม่มันต๋ายเอาเนาะ มันขู่เอาตังป้อตังแม่มันนะ ตบป้อตี๋แม่จะหื้อก็มีหมดอะ เดี๋ยวนี้ลูกมันมาค้ำนั่นเนี่ย มันเป๋นฮอยล้อ กงกรรมกงเกวียนเนี่ย โง่แต่เตียวไปไหนก็ต๋ามเนี่ย ฮอยล้อมันอย่าตวยไป อ่ะดู ขึดไหนก็เอาหั้นน่ะเนอะ กรรมนี่มันกรรมติดจรวดนะ ไอ้เนาะ กรรมทำกับป้อกับแม่นี่นะ มันต้องรอจาติหน้าและจาตินี้แล้ว ศรัทธาญาติโยมเกยหันมาหลายๆ ตรงกั๋นข้ามเนาะ ก๋านว่าใผแล้วว่าอุปัฏฐากผ่อก้อยดูแลแม่นะ โป๋ขี้โป๋เยี่ยวเปิ้นเจ็บปิ๋นยินอุ่นเจ็บไข้ได้พยาธิไปผ่อไปก้อยไปเจ็ดไปอาบน้ำป้อนข้าวป้อนน้ำนี่นะ จนว่าล้มหายต๋ายจากไป ลูกคนนั้นนี่ โอ้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ปารมีธรรมเต้านั้นมันจะมาคุ้มครอง หิมาก้าขึ้นเน้อ บางพองมัน บางพองนี่ปะโต อยู่กั๋นสามปี้สี่น้อง แก้ว กิ๋นไว้อย่างใดบ่า อี่ป้อ อู้ บ่ได้อู้บ่า หากำ 3 วันอะ กะอี่ป้อจะต๋ายต๋าม 3 วันว่ะ โอ้ย ไปฮู้สัง แจ้งหื้อป้อมันต๋ายโวยโวย แจ้งหื้อแม่มันต๋ายโวยโวย คันป้อมันต๋ายโวยโวย แม่มันต๋ายโวยโวย มันจะได้เป๋นดีโวยโวย มันจะได้ขายไฮ่ขายนาโวยโวยนะ เอ๊ะ อย่างหื้อละ อี่ป้ออี่นานต๋ายแล้วเลย ยังบ่ต๋ายสักเตื้อ อย่างหื้อใค่หื้ออี่ป้อต๋าย ใค่กิ๋นแกงฮังเลวะ คันมีงานศพมันจะได้กิ๋นแกงฮังเล ฮู้สังอะเนาะ เออ นอกเรื่องไปละ ประเพณีของไทยนั้นยอมรับนับถือพระพุทธศาสนาเนอะ เมื่อลูกเป๋นป้อจาย เมื่อครบอายุโบสถ์เนาะ 20 ปี๋บริบูรณ์ ป้อแม่ก็จะอนุญาตไปโบสถ์เป๋นตุ๊เจ้า อยู่ในวัดในวา สัก 1 พรรษาเนาะ โอ้ เดี๋ยวนี้มันอันนี้ เตื้อเขามาโบสถ์ด้วยนะ อันจะโบสถ์มื้นก็เอาสักพรรษาดีกะ โห ไปไหว้หัวตุ 7 วันนะกะ เนี่ยดู โอ้ 7 วันเนี่ยแต่ ตั้งแต่ก็โบสถ์มา ก็ย่ำแต๊นเนี่ย แต่นุ่งผ้าย่ำจางเด้อดู โบสถ์เอาอานิสงส์อะตุ อันนั้นก็อัน มันเลยก็เลยมีไผมาอยู่มันอย่างตุ๊ลุงเขา ตุ๊ลุงเขานี่มันล้ำเหลือเปิ้นไหมดู ไปออกไปด้านนอกก็มันจางคือกุกะนะโมแล้วนี่ อยู่มันกุ่มจินเนี่ยนะกะ ใจ๋ขื่นเด้อ อยู่มันกุ่มจินเนี่ยนะกะ ต๋ายกำผ้าเหลืองเนี่ยนี่เนาะ เปิ้นเรียกว่าต๋ายในหน้าตี้เนาะ เวลาตำรวจก็ดี ทหารก็ดี เปิ้นต๋าย เปิ้นเอาธงไตรรงค์ปกดู ตุ๊เจ้าต๋ายเอาหยังปก ผ้าเหลืองอะ ผ้าเหลืองปกอะ เอานอกเรื่องละ สักพรรษาหรือว่านานกว่านั้น เปื้อจะได้ทดแทนเนาะ โบสถ์เปื้อจะได้ทดแทนคุณ แล้วก็สืบอายุศาสนาไป สืบอายุพระศาสนาไป ได้ศึกษาร่ำเรียนพระธรรมคำสอน อบรมบ่มนิสัยหื้อฮู้จักบาปบุญคุณโทษนะ ฮู้ดีฮู้โซ สิ่งตี้ควรเว้น ละเว้นเนาะ จะได้เป๋น จะอย่างวันนั้นนะ วันนั้นเนี่ยไปหลิ้นกับเปิ้นในตุ๊เจ้าเฮาเนี่ย ไปหลิ้นกับเปิ้นไป ใส่เปิ้นนี่ เปิ้นโพดออกมากะ ไปหลิ้นไพ่หลิ้นหยังเนี่ย ไปเยียะอั้นเนอะ อันจะได้เป๋นคนตี้มีคุณภาพ ป้อแม่ได้หันชายผ้าเหลืองเนาะ ของลูกก็ โอ้ ก็มาสุขอกสุขกายสุขใจ๋สบายใจ๋ จุ่มจืน จุ่มจืนใจ๋ ก๋านตอบแตนคุณป้อคุณแม่ นับบ่ว่า นับ อันนั้นบ่ใจ้ว่าเอาทรัพย์สมบัติมาหื้อตัน เป๋นหมื่นเป๋นแสนเนอะนะ หรือว่าเอาแก้วแหวนเงินคำ อันเป๋นของนอกกาย อันของบ่จีรังยั่งยืน เพียงแต่ลูกประพฤติตนประพฤติตั๋วเป๋นคนดี อยู่ดี มีความเคารพเจื้อฟัง มีสัมมาอาชีพ สัมมาอาชีโว บ่ทำผิดตั๋วบทกฎหมายบ้านเมือง อยู่ไปต๋ามน้ำต๋ามธรรม อยู่ไปต๋ามศีลกิ๋นต๋ามธรรมนี่นะ ขยันหมั่นเพียร ยามเมื่อป้อแม่เจ็บป่วย เจ็บเป๋นยินอุ่นก็ดี ก็บ่สบายก็ดี ก็ปกปักฮักษาพยาบาลต๋ามโอกาส อยู่ห่างไก๋ก็มาเยี่ยมเยือนเนาะ เป๋นบางครั้งบางคราก็ถามข่าวเอาแหน่ แสดงความอาลัยคิดถึงตลอดเวลา แล้วก็ความฮักของลูกตี้มีต่อป้อต่อแม่นั้นนะ เสมือนยาวิเศษว่ะนะ เสมือนยาวิเศษ อันชโลมจิตใจ๋หื้อป้อหื้อแม่นะ แม้จะเป๋นของกิ๋นก็ต๋าม ของฝากก็ต๋ามเต๊อะเนาะ เพียงเล็กๆ น้อยๆ ตี้ลูกได้หยิบยื่นหื้อนี่นะ ป้อแม่ก็ปลื้มอกปลื้มใจ๋ หาสังหยังเปรียบบ่ได้ละนะ ฉะนั้นในวันนี้บรรดาลูกเต้าเหล่าหลานเหลนได้มาทำบุญเนาะ ผู้ตี้วายชนม์มาหวนรำลึกนึกถึงบุญคุณ บุญคุณของป้อของแม่ตี้ตันหื้อกำเนิดเกิดมา หื้อเลือด หื้อเนื้อ หื้อชีวิต หื้อเฮามา ตลอดถึงเลี้ยงดูอุปถัมภ์ และก็พร่ำสั่งสอนนะ พร่ำสั่งพร่ำสอน เมื่อตันได้สิ้นบุญไปแล้ว ปัดพรากจากลูกจากเต้าไปแล้วก็ ตี้เป๋นห่วงอาลัย นะ เป๋นตี้เป๋นห่วงอันใด เพราะเปรียบเหมือนร่มโพธิ์ร่มไทรของลูกนั้น บ่มีจีวิตอยู่แล้วนะ เพราะว่าจะไปเซาะไปหา อี้นะ เปิ้นว่านะ ไปหาตี้ไหน ห่อข้าวร้อยห่อปันห่อ ไปเซาะผ่อเต๊อะ มันตึงเหมือนป้อเหมือนแม่สักหน้อยนะ จะซื้อจะแลกจะเป๋น เหมือนวัตถุสิ่งของ บ่ได้เป๋นอันขาดเน่อ ก่อนนี้ตุ๊ลุงไปแอ่วงานน่ะ มันเปี้ยน้อยเนาะ กำแขนป้อไปจะดีอะ เอาเข้า เอาเข้า โธ่ มันปัดก่ะ มันนี่เหมือนปอม ไปกำแขนไปปี้จันหมื่นว่ะ เปิ้นก็ผ่อนนะ เฮาละอ่อนเลยนี่อย่างใดหน่อยเนาะ ไปงานวัดเนาะ ไปกำแขนเปิ้นจันหมื่นอ่ะ เหลียวผ่อไปมันใจ๋ปอ ก็เพราะว่าหมอมจังไห้เนาะ ลุงนะก็ว่าหื้อน่ะ มากำแขนป้ออย่างนั้นน่ะ ก็ว่าหื้อ เอากำแขนเนี่ยไปหิ้มปากกะตอนหมดนี่ มีสิ่งเดียวตี้จะหื้อคลายความโศกเศร้าอาลัย คือการทำบุญเน่อ เมื่อป้อแม่ล่วงลับดับขันธ์ไปน่ะ ทำบุญหื้อไปเถิงดวงวิญญาณ ดวงจิตดวงวิญญาณของต้าน เปื้อแสดงความกตัญญูกตเวที แม้ว่าดวงวิญญาณของต้านนั้นไปสถิตอยู่ในสวรรค์วิมานแมนใดก็ต๋ามเน่อ อยู่ใก้อยู่ไก๋ โปรดได้ฮู้โดยว่าลูกเต้าเหล่าหลานเหลนทำบุญอุทิศไปรอดไปเถิงเถิงต้าน ขอจิตตะดวงวิญญาณของต้านจุ่งได้ฮู้โดยวิถีจิตอันใดก็ต๋าม ตังใดตังนึ่งเนาะ โปรดได้มาอนุโมทนา รวมบุญกุศลนะ ฮับเอาบุญกุศล ขอหื้อดวงวิญญาณของต้านไปสู่สุคติสัมปรายภพ อันเกษมสุขต๋ามคติวิสัย ทุกทุกทิพพิธาราตรีกาลนั้น จุ่งจะมีเตี้ยงแต๊ดีหลีแด่เต๊อะ ตุ๊ลุงได้แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอยุติสมมุติยุติลงปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 กตัญญูนะ เรื่องกตัญญูกถา พระในบ้านเนี่ย อันนี้นะ คุณปอคุณแม่เนอะ คุณปอคุณแม่จบไปแล้วศรัทธาเนาะ เนี่ย อย่าลืมเนอะ ไผตี้มีปอมีแม่ตี้เตียวดุ่มๆ อยู่นะ ตี้เขี้ยวติ๋มปาก เปิ้นอยากหยังก็ซื้อหื้อเปิ้นเนาะ แหมกินแหมว่าหื้อเปิ้น แต่อย่างเจ้าในธรรมเปิ้นว่าเนาะ ไผทำอย่างใดก็ได้อย่างอั้น ดูแลปอแม่เนี่ย พระในบ้าน หรือว่าพระเจ้าคินเฮานี่นะ แถมหน่อยลูกเต้าเฮาก็จะปอเฮาอั้นเนาะ นะ จะปอเฮาอย่างอั้นเนาะ การเฮาไปตบปอตีแม่แถมหน่อยก็ลูกเฮาเนี่ย ก็อย่างอั้นเนาะ เฮาเยียะจะใดก็จะได้อย่างอั้นเนาะ ฉะนั้นก็บุญคุณปอแม่มีนักหนาปาปาน จะไปลืมเนอะ นิมิตตังสาธุรูปานัง เปิ้นยังบ่ต๋ายเลี้ยงโดยกาย ถ้าเปิ้นต๋ายก็เลี้ยงโดยวิญญาณเนอะ ศรัทธาญาติโยมตังหลาย เลี้ยงโดยวิญญาณก็คือหมายความว่า หมั่นกิ๋นหมั่นตาน ตานกู้ข้าวหื้อเปิ้นพ่องนี่นะ ตานกู้ข้าวหื้อเปิ้นกิ๋นนะ อันนี้ก็นับว่าเป๋นก๋านทำบุญตอบแตนบุญคุณของปอของแม่ บุญคุณของปอของแม่มีนักหนาปาปานนะ อ้าว เดี๋ยวก็ตุ๊ลุงจะเอาอันนี้มาว่าแถมกำนึ่งก่อนเนอะ ศรัทธาญาติโยมนะ วันนี้พร่ำว่าเป๋นวันเสาร์ พูกก็มาฟังอาจ๋ารย์ท่านพระครูวรธรรมนาถนี่ เปิ้นจะได้สวดคุณหลวงแถมเนาะ โอ้ ตะคืนแล้วนี่ตุ๊ลุงก็ฟังหลวงปอใหญ่เฮานะ เมตตาบารมีธรรมหลวงปอพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เปิ้นสวดมนต์เนี่ย ติ๋มอกติ๋มใจ๋ไล่โควิดจัดไก๋อะ โอ้ เปิ้นสวดรัตนสูตรก้าเนี่ย สัปปะเนาะ เปิ้นสวดมนต์ สวดมนต์หมดอะ วันนั้นตุ๊ลุงแก้ว ตุ๊ลุงดอยเขาก็สวด ก็ขอบุญบารมีพุทธานุภาพตี้ครูบาอาจ๋ารย์เปิ้นได้สวดมนต์เนี่ย ขจัดปัดเป่าเสนียดจังไรตังหลาย หื้อหายหนีไก๋แสนโยชน์แสนวาเนาะ นะ แสนโยชน์แสนวา เอาอันนี้มาว่าแถมกำนึ่งเกิน อันนี้กำมนต์กำงานกำหลิ้นเนี่ย ไผมีจื่อหยังพ่องเดี๋ยวนี้ ไผมีจื่อหยัง เปิ้นว่าคนจื่อวันเพ็ญนี่จะเป๋นคนใจ๋เศรษฐีนะ แม่วันเพ็ญเนอะ ใจ๋เศรษฐีนะ คนจื่อจันทร์เพ็ญเนาะ เปิ้นจะหื้อ จันทร์เพ็ญ คำโพธา ก็ใจ๋เศรษฐีนะ อันนั้นเปิ้นโธ่ เป๋นเศรษฐีเด้อ ต่อไป คนตี้ จื้อวันดี จะเป๋นคนตี้ใจ๋หวาน นี่ แม่วันดีเน่อ แม่วันดี 90 ปลายแล้วนะ แม่วันดี อ้ายสุทิศ อ้ายสุขิตเนาะ เปิ้นอยู่ปู๊นนะ อนันตารามปู๊นน่ะ ได้เอิ้นเอ่ยสักเตื้อนะ แม่วันดีสบายดีเนาะ อุ้ย แล้วก็คนจื้อวันงามเหรอ วันงามก็เป๋นคนตี้ว่าใจ๋สูงอะ คุณวันงามนั่นนะ แล้วก็คุณจื้อคำมูล นี่ แม่คำมูลนะ แม่คำมูล ป่าจันเนี่ยเนาะ เป๋นคนตี้ว่าใจ๋บ่หมอง นี่ ใจ๋บ่หมองเน่อ แม่คำมูลเน่อ ใจ๋บ่หมอง คนจื้อคำก่อนนี่ละ เป๋นคนจะใด เป๋นคนตี้มีคุณจิตใจ๋เบิกบานว่ะ ดู จืนบานเน่อ คนจื้อคำก่อนนี่นะ เพราะจื้อคำก่อนโยมเมื่อคืนเนาะ แม่อ้วนมีได้ คนจื้อคำปันนี่ก็จะเป๋นคนใจ๋กว้าง นี่ แม่คำปันเน่อ เหล่าแสนปิ๊งนะ ใจ๋กว้างได้ แม่คำปัน จื้อปอคำปันก็เหมือนกั๋นนะ ใจ๋กว้าง คนจื้อลำพันนี่เหรอ แม่ลำพันก็เหมือนกั๋นนะ ลำพันนี่ก็คนเป๋นใจ๋ประเสริฐเน่อ คนใจ๋ประเสริฐ คนจื้อลำเจิดเหรอ เป๋นคนใจ๋ใส นี่ คนจื้ออำไพ ลำไพเนี่ย แม่ฟังได้ แม่อำไพ บ้านขว้าง เป๋นคนตี้ใจ๋บ่ดำ นี่ คนใจ๋บ่ดำนะ คนจื้อทองคำนี่ก็เป๋นคนใจ๋ดี นี่ คนจื้อทองคำนี่นะ คนจื้อทองศรีจะเป๋นคนตี้ใจ๋ว่องไว ใจ๋ว่องนะ คนจื้อทองก่อน เป๋นคนตี้ใจ๋มีศีล นี่ ทองก่อนใจ๋มีศีลเน่อ คนจื้อสมศรี จะเป๋นคนตี้ใจ๋บุญนะ สมศรีนี่ใจ๋บุญเน่อ คนจื้อสมบูรณ์จะเป๋นคนตี้ใจ๋ใหญ่ นี่ คนจื้อสมใจ๋นี่ก็เป๋นคนตี้ใจ๋งาม คนจื้อบุญกำเหรอ อาจจะเป๋นคนตี้ใจ๋โหมน เห็นบ่ คนจื้อบุญโดน แม่บุญโดนเน่อ ฟังเน่อ แม่บุญโดน คนจื้อบุญโดนนี่เป๋นคนใจ๋หมั่น นี่ ใจ๋หมั่น ปุตตะเปิ้นฟ้อนดาบงามเน่อ แม่บุญโดนนะ เปิ้นฟ้อนดาบฟ้อนอวยพรเนี่ย ปุตตะเน็ต คนจื้อบุญปันนี่เหรอ แม่บุญปันฟังเน่อ แม่บุญปันอู่คำก็ดี แม่บุญปันศพเตี้ยก็ดี แม่บุญปันจอมแจ้ง หลายๆ บุญปันน่ะ เป๋นคนใจ๋เย็นว่ะ เย็นไว้โยม เย็นไว้ เป๋นคนใจ๋เย็นเน่อ ขอบคุณเน่อ ศรัทธาญาติโยมตังหลาย อันนี้เอามามนต์มางานกั๋นเนาะ กั๋นเดียวเน่อ ศรัทธาไปเฝ้าโทรมาเตอ ตุ๊ลุงจะเอาเปิ้นตุ๊ลุงอู้ก่อนเนาะ ตุ๊ลุงจะเอาเปิ้นตุ๊ลุงอู้ก่อน เปิ้นเป๋นพระครูแล้วนะ เปิ้นเป๋นพระครูละ ไผตี้ไหนตุ๊ลุง เปิ้นราชทินนามเปิ้นจื้อว่า พระครูสุวิธานันทกิจ หรือว่าตุ๊ปี้บำรุง ตุ๊ปี้ณรงค์ ญาณวโร แต่ก่อนนี่ก็สัญจรตวยกั๋นนะ ไปออกงาน ไปต๋ามงานเข้ากรรมกำหยังกาเนี่ย ตุ๊ปี้รงค์นี่นะ ก่อนบั้นเดิมไปอยู่ป่าตาดเนี่ย ยามเมื่อแม่เปิ้นต๋าย ตุ๊ลุงก็จะไปจ้วยอยู่ ต๋อนนั้นเปิ้นอยู่จำตาเหินอยู่กั๋นเนาะ ปี้น้องจำตาเหินมาติ๋มคุ้มติ๋มโฮ่ ไอ้วัดเขาอะ ท่านรองวัดเขาน่ะ เปิ้นก็หื้อคลิปมานี่นะ ศรัทธา เดี๋ยวลองฟัง ไปโทรมาเน่อ ไปโทรมาเตอ กะเดียว ขอเมตตา อันเอาตุ๊ปี้เปิ้นออกก่อน เปิ้นจะเล่ากำบ่าเก่านะ เปิ้นส่งมา เดี๋ยวลองฟังก่อนนะโยมเด้อ ลองฟังผ่อ เป๋นกำดีๆ ทั้งนั้นนะโยมนะ ลองฟังผ่อนะ ลองฟังผ่อเน่อ กำโบราณเมืองเหนือ โอ้นะโยมนะ คนเฒ่าสอนคนหนุ่มคนสาว สอนลูกสอนหลาน ว่าดังต่อไปนี้ หื้อมืนตากว้างผ่อตางไก๋ ไฟมีในอย่านำออก ไฟมีนอกอย่านำมา อย่านินตาป้อแม่ ตังเฒ่าแก่อาวลุง กันนอนสูงหื้อนอนคว่ำ กันนอนต่ำหื้อนอนหงาย ใค่กิ๋นหลายหื้อกิ๋นเต้านิ้วก้อย ใค่กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือ กำเปิ้นลืออย่าฟั่งเจื้อ หื้อใฝ่เอื้อพิจารณา อย่าใค่จ๋ากำถ่อย จุ่งกล่าวถ้อยกำหวาน กันจ๋าหาญสวกกล้า ลูกจ้างเป๋นกำพร้าเคืองขี หันเปิ้นมีอย่าใค่ได้ หันเปิ้นยากไร้อย่าดูแควน มีคำแสนอย่าอวดอ้าง ได้ขี่จ๊างอย่าลืมดิน แม่นเตียวตี๋นอย่าประมาท หื้อเว้นจากตางอบาย มีลูกหลานอย่าถามค่า มีจ๊างม้าอย่าถามฟัน ผัวเมียกั๋นหื้ออู้ม่วน อย่ากล่าวห้วนจ๋าแข็ง หื้อแป๋งใจ๋ดีจื้นจ๊อย อย่ากล่าวถ้อยจ๋า ศรัทธาไปโทรมาเด้อก่ะ ศรัทธาไปโทรมา อาหาร อย่าด่าลูกหลานขำขันเข้า อย่าเอาเหล้ามาเป๋นเปื้อน เข้าท้องเถื่อนอย่าต๊าเสือ ขี่แปเฮืออย่าต๊าเงือก เข้าสวนเลือกอย่าลืมพร้า เป๋นคนโลกหน้าโลกีย์ หื้อมีขันติตั้งต่อ หื้อมืนต๋าผ่อไปยาว บ่ด่วนเป่าหมิ่นสั้น กึ๊ดสอดดันต๋ามลาย กั๋นเป๋นนายหื้อฮักหมู่ กั๋นเป๋นปู่หื้อฮักหลาน กั๋นเป๋นกวานหื้อฮักลูกบ้าน เปิ้นบ่กล่าวต้านอย่าจ๋าขาน เปิ้นบ่วานอย่าจ้วย หื้อฟังด้วยกำสอน อย่าปึกถอนหาจักเข็บ อย่าตัดเล็บยามค่ำ อย่าได้ห้ำหาผี อย่าละหนีเสือไฟ แล้วลวดไปเป่าหิ่งห้อย จ้างต๋ามก้อยไปหลัง อย่าจ๋าดังล้ำตี้ อย่าทะนีเหลือประมาณ หื้อเตตานก่อนต๋าย หื้อมีศีลหลายก่อนม้วยมอด กั๋นจักถี่หื้อถี่ลอดต๋าจ๊าง กั๋นจักห่างหื้อห่างลอดต๋าแลน อย่าดูแควนคนตุ๊กข์ไร้ อย่าไปใจ๊คนง่าว อย่ากล่าวคนมีผญา หื้อหมั่นพิจารณาอยู่ตึงวัน อันว่าสวรรค์อยู่ในอก หม้อนรกอยู่ในใจ๋ กองถ่านไฟอยู่ตี้ปาก ความตุ๊กข์ยากอยู่ตี้ตี๋นตี้มือ นี่แหละลูกหลานเหย ก่อนป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง ปู่ย่าต๋ายาย จะจากโลกนี้ไปแล้ว ขอฝากกำสอนนี้ หื้อลูกหลานนำไปพิจารณาใจ๊ๆ ตลอดไปด้วยเทอญ สาธุ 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 อันนี้ก็เป๋นน้ำเลงเสียงปากเน่อ ศรัทธาญาติโยมตังหลาย ของเปิ้นเก่าตุ๊ลุง ท่านพระครูสุวิธานันทกิจนะ เปิ้นอยู่ปู๊นวัดทุ่งผึ้ง ตำบลทุ่งช้าง ตำบลทุ่งผึ้งเนาะ ตำบลทุ่งช้างเนาะ อำเภอทุ่งช้าง จังหวัดน่าน ว่าดู ฮิมห้วยโกนปู้นนั่นน่ะ ศรัทธา ตุ๊ลุงเกยไปละลูก ไปแสดงมุทิตาจิต ต๋อนตี้เปิ้นเป๋นพระครูเปิ้นนอนหั้น โอ้ หลายคืนกะ มีตู้ผับ เปิ้นมีสถานีวิทยุอย่างเฮาเนี่ย ศรัทธา เปิ้นก็ออกวิทยุนะ ตุ๊ปี้ลงเนี่ยนะ เดิมเปิ้นก็เป๋นคนป่าตาดเนี่ยกะนะ ลูกพี่ลูกน้องกั๋น ตึงเจ้าอธิการวิชาสุจินโน เป๋นปี้น้องกั๋นนะ ลูกศิษย์ของครูบาจร จันทรังสี ปี้น้องป่าตาดนี่ก็ฮู้จักตุ๊ลุง โอ้ สายบุญต๋อนนั้นเปิ้นฟังตุ๊ลุงหลายเหมือนกั๋นเน่อ ยามเมื่อโยมแม่เปิ้นต๋ายก็ดี ป้อต๋ามมันก็ดี ตุ๊ลุงก็ไปจ้วยโด โอ้ เปิ้นซี้กั๋นนะแต๊ ไปอยู่เวียงแหงปู้นแหมเนาะ วัดพระธาตุแสนไหก็ไปมาละ แล้วก็เดี๋ยวนี้ก็ไปมั่นคงอยู่ปู๊น อยู่ตี้อันวัดทุ่งผึ้ง อำเภอทุ่งช้าง จังหวัดน่าน เปิ้นฮับได้กา เปิ้นถ้าฮับได้เนาะ อันนี้ก็เอาเปิ้นนั้นส่งคลิปมา ก็ตุ๊ลุงก็เอามาเผยแผ่เน่อ ศรัทธาเนี่ย กำบ่าเก่าเล่าไว้ เอี้ย ศรัทธาญาติโยมเนาะ ครูบาอาจ๋ารย์เปิ้นก็มีเมตต๋านะ ก็โทรหากั๋นตลอด หรือว่าไลน์หากั๋นนะ กับตุ๊ปี้ลง วัดทุ่งผึ้ง เอา ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ยังมีเวลาอยู่เน่อ ศรัทธาตี้จะเอาอันนั้นอันนี้มาอู้นะ แต่ว่านี่ก็อู้กั๋นไป ขอบคุณเน่อ วานี้เปิ้นมาปันปอนกั๋นนา โดยเมตตาบารมีธรรมตุ๊อุ้ยเฮาเนาะ หลวงพ่อบุญปั๋น วัดแม่โป่ง ตุ๊อุ้ยเฮา อุ้ย เปิ้นปันปอนจับอกจับใจ๋ ปันปอนคนเฒ่านี่ ตุ๊ซาบซึ้งใจ๋เน่อ โดยเมตตาบารมีธรรมหลวงปู่ตุ๊อุ้ยเฮา หลวงพ่อบุญปั๋น วัดแม่โป่ง โอ้ เปิ้นก็ส่งมาหื้อตุ๊ลุงติ๊กๆ เตอธรรมกาหยังกาเนี่ย เปิ้นเตศน์หื้อศรัทธาได้ฟังก็ปี้น้องเปิ้นน่ะนะ แล้วก็ขอบคุณกับหลวงพ่อมานิต พิชิตสังฆทาน หลวงพ่อมานิตก็โต้ ปันปอนก็บ่ใจ้แหมดีเน่อ เน็ตเน่อ แล้วก็แม่จันทร์คำ แจ้ห่ม ลำปาง ได้ 75 คะแนน มันยาวดีนะ โอ้ ยาวเรื่องตุ๊เจ้ากั๋นเน่อ แล้วก็มีหลายท่านนะ บ่ว่าจะเป๋นป้อบุญธรรม หมูเปิ่ง อันนี้ก็เน็ตเน่อ ตุ๊เจ้าเก่านี่นะ อันนี้บ่ใจ้เป๋นน้อยเป๋นหนานนะ แต่เป๋นตุ๊เจ้าเก่า เปิ้นปันปอนหยังก็ต๋ามเนี่ย โอ้ นี่อยู่เบื้องหลังหื้อก๋ำลังใจ๋ตลอดนะ แม่ทอน หางดงก็เน็ตเน่อ ปันปอนนะ แม่ทอน แล้วก็แม่มานี แม่มานีนี่บ้านที่หลวง หลายผู้หลายคนตี้เปิ้นปันปอนมาเนาะ บ่ว่าจะเป๋นแม่ป่าตึง บ้านธิก็ดี ปันปอนนี่ หลายท่านตี้เปิ้นปันปอนมา ตุ๊ลุงก็จดไว้เหมือนกั๋นนะ แล้วก็ปี้น้องตางแม่จันทา ไชยปราการ บ้านตาสุปัตนารามนะ แล้วก็มีน้องกบเปิ้น น้องเบลตวย โอ้ เดี๋ยวก่อนเน่อ โยมเปิ้นโทรมาเนาะ ตุ๊ลุงก็ลองฟังว่าเปิ้นอยู่ตางใด เจริญปอน ไหว้สาตุ๊ลุงครับ โยมอยู่ไหน อยู่บ้านป่าเป๊อะครับ โอ้ ปี้น้องป่าเป๊อะ ปี้นาน่ะ ฟังเจ๊าแล้วบ่ ครับผม โอ้ ดีก่ะ ป่าเป๊อะเนาะ ครับ ดีก่ะ ฟังไปติ๊กๆ ก่ะปี้นานเนาะ ฟังลุกมาเจ๊าเนาะ ครับ ดีแล้วก่ะ ดีแล้ว ขอบคุณปี้นานเน่อ อ๋อ สาธุ ป่าเป๊อะนี่ก็ฟังตลอดเนาะ เจริญปอน ไหว้สาเจ้า แม่จันทิพย์ แม่จันทิพย์มาแล้ว ตุ๊ลุง ตุ๊ลุง ฮะ วันนี้เสียงมันหยังมาซ้อนกั๋น เฮ้อ อันน่ะ เสียงมันบ่ชัดนะ มันซ้อนกั๋น โอ้ เป๋นอันใดหมอ ตุ๊ลุงก็ม่วน หยังกับคนอู้สองคนอะ เอ๊ะ เปิดวิทยุตังนอกดังลำใดก็แฮะ เจ้า โอ้ อัน ฟังมาตั้งแต่เจ๊า เอ๊ะ ทำไมเสียงมันเปลี่ยนไป ซ้อนกั๋นสองคนนี่ อันหลังถ้ามาเปิดวิทยุตังนอกดังลำใดก็ ความจริงก็บ่าเอี่ยนี่กูเตอก็ แล้วก็ไมค์ตี้ตุ๊ลุงกล่าวเนี่ยมันจะดูดเสียงนะ ตุ๊ลุงต้องเอาจู่ไมค์กั๋นนะ ปากเนี่ย ฮิมตะไคร่จู่ไมค์ปู้น จะได้ลองฟังหลายๆ คนผ่อเนาะแม่เนาะ โอ้ เจ้า ขอบคุณแม่จันทิพย์หลายๆ เน่อ เจ้า โอ้ เนี่ย บอก ก๋ำลังใจ๋ตุ๊ลุงเลย โอ้ เจ้า ขอบคุณหลายๆ เกศกาลามเนาะ เจ้า ไหว้สาเจ้า เป๋นจาใดพ่องจา เสียงมันซ้อน เจริญปอน ลุง เสียงมัน ฮะ เสียงมันเอคโคเนาะ อันน่ะ ครับ เสียงเอคโค ตุ๊ลุงลดตี้ขวามืออะ ปุ่มขวามือ มันจะมี อันนี้ระบบเอคโค มันจะมีเก่าตี้สุดอันนี้ อันนี้นะ เสียบให้ดีๆ ก็มันจะได้ น้องเบล เป๋นอันนั้นหมอ โอ้ ตั้งใจ๋ได้เนาะ ครับ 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 แต่ว่าฟังอยู่ครับผม ให้กำลังใจครับ ขอบคุณน้องเบลเน่อ รายงานผลเนาะ ครับ เอ๊ะ ไปเยียะหื้อดีอะเนี่ย เจริญปอน กราบนมัสการ เสียงมันก้องยาวอู้ในวิหารนี่ แต๊ แต๊นะ เสียงมันก้อง ตะกี้ก็เสียงก้องวงวงวงตี้ตุ๊เจ้าตี้นั่นน่ะ ฮะ เปิ้นโทรมา เสียงมันก้องยาวอู้ในวิหารนี่ตุ๊ลุง เอ๊ะ เป๋นอั้นแต๊ มันเป๋นเพราะเหตุใดฮะ เดี๋ยวก่อน ตึงหาจุดมันปะตุ๊ลุง โอ้ เผื่อหาจุดปันปะ มันบ่ได้จบแล้วนี่ จบก็จบแล้ว ประมาณนี้ เฮาฟังแล้วก็จริง บ่ใจ้ว่ามันบ่ดีนะ มันเหมือนเฮาอู้ในวิหารนะ มันดีสำหรับผมนะ ดีสำหรับผม ตั้งอกตั้งใจ๋ได้แต๊เนี่ย บ่เป๋นหยัง บ่เป๋นหยัง เนาะ เอามันบริหารเวลามันจบไปเนาะ ขอบคุณเน่อ ตี้ฮับสาย ต๋ามกูเตอนะ นี่ก็อย่างอี้อันนี้ กูเตอก็แบบเดียวกั๋นนะ มีเอคโคนะ มันมิกรุ่นเก่ากึ๊กตี้สุดอันเนี่ย ของเจอะ โอ้ รุ่นนี้มันมีเอคโค มีก็เอคค่าอะไรกั๋นนะ ก็น่าจะซื้อได้ใหม่อยู่นะ โอ้ หน้าตาละกายตะลิโยก็ต้อง โอ้ ทำไมเซิร์ชโควิดไปหาตุ๊ลุง เอาไว้มันเม่นโควิดก่อนเนาะ ตะลิโย ตะลิโย เดียวนะ ก็ภูมิใจอะเนาะ สาธุ ขอบคุณเนอะ ไหว้สาเนอะ สาธุ สาธุ อันที่เฮาตั้งใจอู้แต๊ๆ แล้วมันเสียงมันอย่างอี้เนี่ย มันก็ นั่นเนี่ยฮะ เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อย เสียงแหบ เสียงแหบ เจ้า ก่อนเวลาเนาะ ครับ ยังกึ่งเกินนะเจ้า อันนั้นก็ยังถึงกึ่งเดี๋ยวเหรอ เปิ้นโทรก็ต่อไว้เลยเนาะ เออ มันจะได้สัก เอาจุจบ เอาจุจบไปเนาะเจ้า เจ้า ปันปอนปีใหม่เนอะ 62 ปีแล้ว ถ้าโจกบ่ดี 63 ปีนี้ โจกดีกันเจ้า ขอหื้อป้อแม่ ตึงแก่หนุ่มเฒ่า หื้อมีโจกชัยชนะ เปธิโลกา ตึงเคราะห์พยา อย่ามาเข้าใกล้เวียนคุย 62 ปีแล้ว รอดมาแถมปี หมู่เฮาโจกดี รอดมาจนได้ ตั้งต่อ เออ แม่น้อย เออ เบอร์นี้มาตีแล้ว ตีแม่น้อย เข้ามาใหม่เด้อ แม่น้อย เบอร์นี้มาตีแล้ว เจริญปอน ไหว้สาเจ้าลุง เจริญปอน ไหว้สาเจ้า ได้ยินแล้ว ได้ยินแล้ว ฟังแล้วกะ ฟังเจ้าแล้วกะ แม่ไข่แก้วอะ เจ้า ฟังเจ้าละ อ๋อ แม่ไข่แก้ว เสียงเปิ้น ทั้งเปิ้นเดช ทั้งเปิ้นดีเลยอะ เปิ้นเข้าหมดอะ เออ โบกก็หาย เออ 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 หาย เออ หายหน้าหายตาไปมื้อนี้ บ่ได้โทรมาด้า เจ้า วันนั้นไปบ้านโยง โยงตั้งเฉยอะ เออ แม่โยง เออ ลุงโยงอะ แม่ลุงโยงอะ แม่ลุงโยงอะ เออ มาเจ้า ก็ฟัง เออ ก็ฟัง พระธรรมะเนี่ย อ๋อ แม่ลุงโยงก็ฟังอะ เจ้า พี่น้องสันหนังสือ เออ โอ้ ตุ๊ลุงก็ฮู้จักหลายกับสันหนังสือนะ ตุ๊พี่น้อยเขา มาถามมา เจ้า มึงโทรไป หลังนี่ก็ให้โทรให้เราฟัง ก็โทรกันนะ แม่ลุงโยงก็โทรมาฟังเด้อ ลุงโยงเด้อ ขอบคุณแม่แก้วนักๆ เด้อ แม่ไข่แก้ววงคำเนาะ เจ้า โอ้ สาธุ โบกกอห้า ตำบลนครเจดีย์เนอะ ขอบคุณแม่ลุงโยงด้วยเนอะ ที่ฟังกันนะ สันหังเสือ 089 955 6506 เจริญปอน แม่น้อยเข้ามาใหม่เนอะ แม่น้อยเนอะ ไหว้สาเจ้า เออ แม่โยมอยู่ไหนนะ แม่หยัง อยู่แม่ย้อยสันทราย แม่สมผัส เจ้า แม่สมผัสเนาะ เจ้า แม่ย้อยสันทราย เสียงดีละ เสียงมันสะท้อนมาดีนี่ดีแล้วเจ้า เออ ดีแล้วกะ โอ้ อีกอะ เจ้า เฮ้ เจ้า ดีแล้ว ชัดเจนดีแล้วเจ้า เออ น่ากะ มันปิ้นแต่แรกมาแล้วกะ อันแม่สมผัส เจ้า มันสะท้อนแต่แรกมาเลยอะ เจ้า เออ เสียงตุ๊ลุง เอ๊ะ ว่าเสียงอะไร เสียงแบบป้อยแล้วเนี่ย โอ้ เขาตั้งใจอู้ดีจะดีนี่ เจ้า เอ๊ะ ไปเรียนให้ดีนะเจ้า มันได้เกี่ยวกับหยัง ชัดเจนดี อันฟัง 96 อะ อันนี้สงสัยแต่ได้เปรียบเกี่ยวกับสถานีเปิ้นก็หมด เฮาก็ตามปกติเนี่ยนะ เออ ตัง ตะกี้อะ ฟัง ตังเมืองฝาง เสียงมัน เปิ้นจะฮื้อพอง สะท้อน แม่ปานีลองโทรมาเด้อ แม่ปานี ตังเมืองฝางนะ สะท้อนก่อ ไปเรียนนี่ดีนะเจ้า ชัดดีแล้ว เดี๋ยวเปิ้นแปลงแล้วเนาะ เจริญปอนนะแม่สมผัสเนอะ เสียงตุ๊ลุงว่าเสียงไผ เนี่ย ดูยังจำเสียงเลยนะ โอ้ ขนาดนั้นกันนะเนี่ย เออ ฟังไปฟังไปก็เสียงตุ๊ลุง เออ มันสะท้อนขนาดเจ้า เดี๋ยวนี้ดีแล้วเนาะ ขอบคุณเนอะ เดี๋ยวนี้ดีเนาะ ดีแล้วเจ้า ชัดเจนดีเจ้า สาธุ สาธุ เจ้า กำลังใจนะเจ้า ขอบคุณ ขอบคุณแม่สมผัสหลายๆ แม่ย้อยสันทราย ไหว้สาเจ้า อ้าว หลังการแม่สาวลองรายงานเหรอ ตั้งแต่แรกมาเนี่ย เป็นจะได้สะท้อนเหมือนเปิ้น เออ เจริญปอน เมืองฝางอะ นมัสการเจ้า อ๋อ อันนี้แม่สุภลักษณ์เนาะ เจ้า ชัดเจนจะดีแล้วตุ๊ลุง มันกำลังดีมาเนี่ย ลมเจ้ามันสะท้อนนะ ฟังตั้งแต่ต้นนะ อันฟังใครไหน ฟังอันคืนไหนแม่ สงสัยจะเป็นอัน เออ มันสงสัยอยู่นี่ ฮู้แล้วเนี่ย สันพระเจ้าแดง ชัดเจนแล้วเนาะ เจ้า ชัดเจนจะดีอะ ฟังอันเนี้ย ฟังตังเพลงแล้วก็ฮับ ดู อันฮับก่อน สะท้อนตังเพลงมาแล้วเนาะ เจ้า เออ เมื่อที่นางงานเจ้านะ ผมสะท้อนเหรอ อันน่ะ เพ เพลงสะท้อนเลยกะ จะดีอะ ซาวเพลงจะดีอะ อ๋อ ดีกะ สะท้อนยังไงอย่างอะ อันนี้ถ้าคนละคลื่นจ้า แม่ฟังคลื่นไหนก็บ่ผ่อกั๋นนี่ 106 เนี่ย 106 ก็ดีเนาะ ตอนมาค่ำแล้ว อันนี้ถ้าได้ 104 นะกะ 96 เนี่ยเนาะ เจ้า มันจะเป๋นเอโค แต่ตุ๊ลุงเนี่ยมันรุ่นเก่ากึกนั่น รุ่นโบราณตี้สุดอะ มันเฒ่าอย่างเจ้ามาเนี่ย อ๋อ ตุ๊ลุงก็คือสิซื้อใหม่นะ 3-4 ปัน ไหนอดเอา รอเปิ้นเปิดคิวก่อน เปิดอัน เจ้า เปิดเคอร์ฟิวก่อน ฟังไว้กั๋นเนาะ ฟังได้อยู่ นั่นน่ะ สาธุเน่อแม่เน่อ แม่สุภลักษณ์เนาะ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า สาธุ ไหว้สาเจ้า อ้าว ขอบคุณปี้น้องบ้านที่หลวงเน่อ ไหว้สาครับ ไหว้สาแหมรอบเน่อ เสียงดีนะครับ ก๋ำลังมาดีนี่ก้า ก๋ำลังมาดี ฟังเครือข่ายไหน ฟัง 96 นะครับ ตุ๊ลุง อ๋อ น้องเบลนะครับ ฟัง 96 เสียงดีแล้วครับผม ปกติ 100% แล้วครับ ก๋ำลังมาดี เดี๋ยวนี้ยามเตศน์มันดีนะก้า ครับ ไหว้สา ขอบคุณ ขอบคุณ น้องเบล น้องเบลรายงานผลการรับฟังเรียบร้อย เจริญปอน เจ้าเปิ้นโทรมา ติดมาตีน เปิ้นถ้าบอก เปิ้นถ้าบอก มันเสียงมันสะท้อนเน่อ เจ้าเปิ้นถ้าบอก เฮาบ่ฮับสายเนี่ย ตอนตี้เฮาอู้นะ เอ้า ป้อบุญธรรม ไหว้สาตุ๊ลุง ใช่ป้อบุญธรรมครับผม อ๋อ เสียงเหมือนเหรอ เขียนไว้แล้วนี่ ป้อ อันนี้ป้าเปื้อ อันไหนน่ะ แม่วาง แม่วาง โอ้ เป๋นหนาน เป๋นหนานเนาะ ครับผม เป๋นหนาน เสียงมันดีแล้วครับ มันสะท้อนแล้วครับ ตี้อัน อ๋อ ยามบ่หลวงนี่แหละ ชัดใส ชัดเจนดีขนาด อ๋อ แม่วางโชเฟอร์เฮาเน่อ โอ้ ครับ ไหว้สาเน่อตุ๊ลุงเน่อ เป๋นหนาน โทรมาพร้อมกั๋นเน่อ มันโทรบ่ตันเปิ้นครับ เดี๋ยวนี้เต้นแล้วเหรอ เจ้า แต่ว่าถ้า เต็งโทรจะปอจบรายการขึ้นบ่ตันเปิ้น เหล่าป่าฝางอะเนาะ ครับผม เหล่าป่าฝาง ครับ ครับ ขอบคุณนักๆ เน่อ สาธุ อันนี้เปิ้นขับรถหื้อหลวงพ่อเน่อ หลวงพ่อเปิ้นเจ้าคณะอำเภอแม่วาง เจริญปอน นมัสการครับ โอ้ ไหว้สาเน่อ สายบุญมาละ กึ๊ดหาหลายเตื้อ โอ้ ไหว้สา ไหว้สาครับ ต้านพระครูครับ พระครูบดีกาประเสริฐ ปสันโน ฮัลโหล โอ้ โอ้โห สายเนี่ยมาตี๋แล้ว โอ้ มาหน่อยเดียวนี่ เอาเข้ามาใหม่เน่อ ต้านพระครูครับ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่น้อย เอาเลย แม่น้อย เอาต่อเลย เจ้า ตะกี้มาโทรศัพท์เพิ่นมาตั้งเสียงตัดกว้าง โอ้ ฉันตั้งเสียงเอี้ยกำแล้ว น่ะเจ้า ขวัญปอนปีใหม่นะเจ้า 62 ปีแล้ว ถ้าโจคบ่ดี 63 ปีนี้ โจคดีกั๋นเจ้า ขอหื้อป้อแม่ ตึงแก่หนุ่มเฒ่า หื้อมีโจคชัยชนะ เวทีโลกา ตึงเคราะห์พยา อย่ามาเข้าใก้เวรปี 62 ปีแล้ว รอดมาแถมปี หมู่เฮาโจคดี รอดมาจ๋นได้ ตั้งต่อนี้ไปอย่าได้เจ็บไข้ อย่าหื้อมีภัยมาต้อง หื้อมีแต่โจคเน่อปี้เน่อน้อง เคราะห์ใดอย่าข้องเน่อนาย สุขภาพดีน้องปี้ตังหลาย หื้อสุขสบายตลอดปีเจ้า กึ๊ดเงินได้เงิน กึ๊ดทองไหลเข้า มั่งมูลจุนเต้ากู้คน ขอหื้อมั่งมี อย่าได้ยากจ๋น ขอหื้อกู้คนรวยๆ กั๋นเจ้า ต้นเดือนก๋างเดือน ป้อแม่หนุ่มเหน้า หื้อได้ต๋ามเป้าเลขเก็ง เปลี่ยนจากรถเครื่อง หื้อเป๋นรถเก๋ง ขอหื้อเฮงๆ เหมือนกั๋นกู้ผู้เจ้า กำยองวันละกำเนาะเจ้า ตะกี้อยากว่าตี้ตุ๊ลุงว่าขอบคุณเน่อ เจ้า ภาษายองกำว่าเน่อ เจ้า ภาษาไทยแปลว่า ครับ ค่ะ เจ้า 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 ไหว้สาเจ้า ขอบคุณแม่น้อยหลายๆ เน่อ สาธุ สาธุ อ้าว เจริญปอน ติดแล้ว ปี้น้องตางท่าฝั่งหมิ่นก็ดี ท่ากาด ท่าจุมปู สะโปดก็ดี ดอยแจ เปิ้นฮู้ เปิ้นฟังรายก๋าน โทรมาพ่องเน่อ ปี้น้องเฮา ปี้น้องตางท่าดอยแจก้า หยังตางปู๊นนะ ท่าจุมปู ตางบ้านหมอสอง ด็อกเตอร์เขาปู๊นน่ะ ตางอัน ท่าหยังก่อเนี่ย จำตาเหินก้า ดอยแก้วก็โทรเข้ามาเนี่ย แม่นท่าเนาะ เจริญปอน นี่เปิ้นอู้เอาเข้ามาใหม่ สายใหม่เข้ามา เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง โอ้ มาแล้วป้า อันนี้อันแม่มาวเนาะ เจ้า หลับลืมตื่นมานั้น นั่น มันได้หมด ได้น้ำมนต์ตะคืน แม่นน่ะ แม่นน่ะ หลับแต๊หลับว่า เป๋นหยังแล หลับได้เป๋นดีก่ะ ยังดีแหละ เพราะว่าพะวงเนาะ นั่นก่ะ ก็เฮานอนหลับเนี่ย มันกึ๊ดไปหมด กึ๊ดไปเมืองป้าเมืองฝางหมดเนี่ย เจ้า เฮาว่าไปกึ๊ดไปกึ๊ดนะ เผื่อฮู้คิงมันกึ๊ดไปจะเลิกแล้วนี่ เนาะ จะหยังไปหยังโหยวะ นั่นก่ะ มันจะว่ากึ๊ดจากกันนะเนี่ยนะ เฮาก็ตึงว่า ผ่อมันหลับ ผ่อมันหลับ ผ่อมันหลับไป เอ้ยนะ ตึงนั่งอยู่ก๋างตี้นอนน่ะ ปลุกเฮาไปไหน หลับวันค่ำก็ลอยนี่ ใจ๋ขืดอะ ให้กำลังใจท่านนะ ขอบคุณแม่ปานีนักๆ เน่อ เนาะ เจ้า อ้าว ปานีเมืองฝางมาแล้ว ก็เดี๋ยวปานีตุ้นผึ้งมาลอ ปานีหนองแตนเข้ามา หลายปานี ปานีปากตางเจริญก็มี เจริญปอน ปานีแม่ก้า ไหว้สาเจ้า โยมอยู่ตางใด อยู่แจ้ห่มเจ้า โอ้ แจ้ห่ม แม่หยังเนี่ย แม่หยัง แม่ตาเจ้า แม่ตาเนาะ เจ้า โอ้ ม่วนดีเนาะ แม่ตาแจ้ห่ม ลำปาง เจ้า โอ้ แม่ฟังเจ้าแล้วเนาะ เจ้า ให้กำลังใจเน่อเจ้า โอ้ ขอบคุณหลายๆ เน่อ โธ่ แต่ว่านี่แม่คำนี่เปิ้นปันปอนลำปางโมนดี แม่คำนะ อ้าว ขอบคุณแม่ตาเน่อ เจ้า ขอบคุณเน่อ โอ้ สาธุ สาธุ แม่ตาเดี๋ยววางสายกำ โอ้ สายอื่นเข้าบ่ได้เฮ้ย แม่ตาวางสายตุ๊ลุงกำ อ้าว ขอบคุณเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเน่อ แม่สุแก้ว โอ้ ชัดเจนดี 91 เนี่ยเจ้า อ๋อ ดีก่ะ ดีก่ะ นี่มันใก้โล ใก้หั้นดูเนาะ เจ้า มันบ่มีเสียงสังรบกวนนะเจ้า เสียงชัดดีเจ้า อ๋อ ชัดเจน เจ้า ฟังตลอดเน่อตุ๊ลุง โอ้ ขอบคุณแม่สุแก้วเน่อ ศิลาพร ศรีเตี้ย สาธุ ติดตามตลอดเน่อเจ้า เปิ้นฟังกั๋นนักกั๋นหลายเน่อ ขอบคุณหลายๆ เน่อ สาธุ สาธุ เจ้า อ้าว 170 เจริญปอน ไหว้สาครับ โอ้ มาแล้ว ไอ้โควิด ไอ้โควิดดอยหลังถ้ำ ป้อเล้ง ป้อเล้ง ครับ ผมว่ากะโทรบ่ตัน วันนี้กะโทรติดอยู่สองสามรอบ ก็ท้อแล้ว ชัดเจนแต๊ดีนั่นแหละเจ้าเนี่ย อยากเป๋นเพราะว่าคลื่นของเปิ้น เพราะผมลองไล่ฟังดูแล้ว มัน ตี 2 นี่มันบ่มีอันก้องบ่อย่างเปิ้นว่าแล้ว เพราะว่าผมฮับได้สามสถานีก่อนนะ โอ้ ตุ๊ลุงก็ปกติเนี่ยนะ ครับ มันก็ปกติ มันเอาฟังแล้วปกติตุ๊ลุง อ๋อ ดีก่ะ ครับ แต่ก็ โอ้ ขอบคุณไอ้โควิดหลายๆ เน่อ ครับ สาธุ โอ้ ขอบคุณไอ้โควิดหลายๆ เปิ้นหื้อกำลังใจ๋ อ้าว เจริญปอน นมัสก๋านเจ้า แม่อยู่ไหนเนี่ย จ๋ำเสียงแล้วเนี่ย ยายพรนะ เจ้า ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ ยายพร ฟังว่า 3 โมงเจ๊าแล้วก็ โอ้ ลุกเจ๊าแต๊เนาะ เจ้า ชัดเจนละ ชัดเจนดีอะ เจ้า โอ้ ดีก่ะ ฟังไปติ๊กๆ ก่ะ ก็เดี๋ยวสวดมนต์ด้วยกั๋นนะเนาะ ยายพรเนาะ เจ้า โอ้ ตื่นเจ๊าลูก เหมือนกลางวันหลับเหรอ วันบ่หลับ มันฮ้อน อดน่ะ อดดีแต๊ก่ะ มันฮ้อนแล้วไปมันบ่หลับ มันฮ้อนนะเนาะ มันฮ้อนหลับ มันฮ้อนบ่หลับ มันฮ้อน กิ๋นข้าวนักๆ เน่อ กิ๋นยาเอ อยู่กับใผอะ กี่คน ฮะ อยู่กั๋นหลายคนก่ะ อยู่กับละอ่อนนะ อ๋อ ดีแล้วก่ะ ดีแล้วก่ะ จะไปสามกับเขาเน่อ จะไปเป๋นปุ๋ยเหล็งกับเขาเน่อ เอา ขอบคุณยายพรนักๆ เด้อ เจ้า สาธุ เอา ยายพรร้องวัวแดงสันกำแพงเจียงใหม่ เอา ถ้ามึนไปหน่อย เอา เข้ามาใหม่เด้อ เข้ามาใหม่ เข้ามาใหม่ ป้อบุญธรรม โอ้ ว่าแม่พรก็วางสายกั๋นเด้อ ขอบคุณนะแม่พรเด้อ ผู้ก็โทรมาแถม 089-955-6506 เนี่ย โทรกั๋นเข้ามา ปี้น้องเมืองฝาง เมืองลี้ ปี้น้องเวียงป่าเป้า ความจริงเวียงป่าเป้าเปิ้นฟังออนไลน์ก็มีนะ แม่สีดาคุณงามเขา แม่จีรพันธ์เขาเนี่ย แม่คำมูลเขาเนี่ย เปิ้นฟังกั๋นนะ ตางเวียงป่าเป้า หลายๆ ท่านเนาะ ตางต่อเรือรอแม่แจ่มก็โทรมาพ่องเน้อ ปี้น้องฝางก็วันตี้ 7 ปะกั๋นเน้อ ปะกั๋นตี้วัดพระพุทธบาทอุดมนะ บ่อสาวา เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใด แม่พินป่าแดดนะ โอ้ เจ้า แม่พินป่าแดดมาแล้ว มาแล้ว เจ้า แม่พินป่าแดดในเมืองเนาะ เจ้า ฟังอยู่ 104 อ๋อ ฟัง 104 เนาะ เจ้า พอดีอัน 96 มันนี่เจ้า อ๋อ ก็เลย ดีกะ ประเด็นนี้ 96 ดีแล้วเจ้า ชัดเจนเลยเนาะ ชัดเจนดีแล้วเจ้า อ๋อ ดีกะ ดีกะ ขอบคุณแม่พินนักๆ เด้อ เจ้า ไหว้สาเจ้า สาธุ ปี้น้องตางดอยแดนเหล่ายาวปอทอนเขาลอ โทรมาต้องฝายดอยแดนตุงปู่แดงนะ โทร โอ้ แม่ปานีมาแล้ว ปี้น้องตุ่นผึ้ง ไม่สายแรกอะก็ได้แบบเดียวนี่ ดีกะ อันชัดเจนดีแล้วตางเฮาเนี่ย อ๋อ มันอย่างที่มันว่าไว้เลย ฮะ ตางเฮาชัดเจนดี 191 เนี่ย ตุ่นผึ้งน้องหล่องเนาะ แม่ปานี เพราะว่าตุ๊ลุง โอ้ ไม่สายแรกก็ตะวาก็บ่ได้สักหน่อย เดี๋ยวนี้ได้แล้วเหรอ ตะวาก็สายแรกเป็นสายสุดท้ายจบ มันว่ามันสายมันซุ่มหนักเนาะ แม่บุญศรีชักเลงเข้าเนี่ย ตะวาน่ะ แม่บุญศรีฮะ บ่ได้ ว่าแม่บุญศรีเปิ้นโทรมากะ ไม่ใช่แรกว่าตุ๊ลุงมันยังว่ายากลำเลยอะ ดีกะ โอ้ คือกำลังใจตุ๊ลุงเด้อ ขอบคุณ ฟังตลอดเป็นแม่ตี 2 ตี 3 อะน่ะ ฟังเพลงม่วนแต่ม่วนว่าบ่ายโมงมา โอ้ ดีกะ คือแล้วก็โทรหาหลวงปอแล้วเนาะ โอ้ คืนเปิ้นเอาน้ำมนต์จากขันหนัก ปอนตุ๊ลุง แม่นเนาะ แม่นเนาะ เปิ้นสืบเจ็ดตาโตย โอ้ เปิ้น แต่กะ โอ้ เต็มใจ เปิ้นสวดมนต์แต่ไล่โควิดไปจัดไกลนะ สวดมนต์ไล่ เทศน์ไล่ผีออกบ้านออกจองเอาไปโตย นี่ไกแสนหยดแสนว่า ได้น้ำส้มปล่อยสองขวดกะลุงหลวงนั่น ดีครับ กินอันเดียว ได้น้ำมนต์ทีหนึ่งสองขวด ดีละ ขอบคุณแม่ปานีนักๆ เด้อ เจ้า ให้กำลังใจตุ๊ลุงเด้อ สาธุ ที่โทรมาที่จะต้องว่ากันนะเด้อ เป็นหยัง เป็นหยังนะ ก็มันหลั่นกันที่ ก็มันหลั่นกันแล้ว มันโอ้ยอะ อ่ะกะ เจ้า ไหว้สาเจ้า เจ้า แม่ปราณี สุทธิน่าน ตุ่นผึ้งน้องหล่องเน้อ เจริญปอน ครับ ไหว้สาลุง โอ้ ป้อบุญมี เมืองกลางมาแล้ว ครับ วางลุงนะ สวดมนต์ละ วางไว้หัวไปเลย ครับ ฝนนี่มันตกกันเนาะ วันนั้นเนาะ ว่าเนี่ย จะได้สวดมนต์คาถาปาจรนี่กะ เรื่องกลางนี่มันตกความเร็วแล้วอยู่เป็นเรื่องแรกปีนี้ ก็น่ากะ อดเอา อดเอา เหมือนมันก็ตกอ่ะเนาะ จะได้ไปเอาเจื้อตางเมืองฝางพุ้นจ้ะ เอาเจื้อกับฝนน่ะ ลุ่มเอาน่ะ แล้วมันเปลี่ยนมันตกตรงกะ อ๋อ ขอบคุณป้อบุญมีนักๆ เด้อ ครับ เป็นกำลังใจ ป้อบุญมีนี่ไม่ใช่ธรรมดานะ เป็นนักร้องนะเนี่ย เป็นนักร้องเก่ากันนะ เป็นศิลปิน ดีดสีตีเป่าได้หมดอ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สายพิณนี่กันน่ะ ตุงสานแม่นเออ เจ้า โอ้ ดีกะ โอ้ เสียดายจดตี้กำบ่าเก่า มันจดบ่ตันนะเจ้าเนาะ ตี้อันกำปู่สอนหลานนะเจ้า ตุ๊ปีลุงอะ แต่ น่ะ เน็ตแต่ เจ้า จดบ่ตัน เจ้า เจ้า แต่ตะกี้ก็ฮับปอนแม่น้อยแล้วนะเจ้านะ เอาปอนหน่อยเหรอ เอาปอนหน่อยเหรอ เจ้า ฮับปอนตี้แม่น้อยแล้วเจ้า ตุงสาน ฟังตุ๊ลุงอู้เรื่องพระคุณของแม่เนาะเจ้าเนาะ แม่น อันเจ้าก็แต่งได้น้อย อันปอนเฮาว่า บอกเฮาว่าพระคุณของแม่สักน้อยเนาะเจ้าเนาะ เอาเลย ป้อแม่เลี้ยงลูกหมา จิ๊นป๋ายองลิ้น ยังจกออกหื้อหมูเห่า ฮ้องกิ๋นปอต๊อง ยองก้าตั๋วเขา ละป้อแม่เฮา นั่งหมองนั่งเศร้า อู้ม่วนจ๋าหวาน กับป้อแม่เจ้า อย่าได้นินทาด่าร้อง กั๋นเปิ้นเจ็บเป๋น หนาวเย็นอุ่นฮ้อน หายามาต้อนยื่นตำ ได้กิ๋นแก๋งจิ๊น จะไปทิ้งแก๋งหนัง ของกิ๋นดีลำแบ่งปั๋นยื่นได้ ฮักป้อแม่ตั๋ว เหนือหัวตี้ไว้ เฮาสืบสายใยเลือดเนื้อ เอาผัวเมียไก๋ บ่ได้ฟักเสื้อ โทรศัพท์ จดหมายส่งหื้อสักใบ กั๋นฮักแม่แต๊ อยู่ไก๋แสนไก๋ ปี๋ไหนมาใจ๋แม่ครั้งเต๊อะเจ้า หลงตั๋วลืมต๋าย หลงก๋ายลืมเฒ่า หลงผัวหลงเมียซ้ำฮ้าย คนอื่นหมื่นแสน หลายปันหลายร้อย บ่เต้าแม่เจ้าสักคน ลูกเหยลองนึก กึ๊ดกอยเหตุผล ตี้ได้เป๋นคนก็ย้อนแม่เจ้า เจ้า ได้อี้ละเนาะต้านตุ๊ลุง โอ้ อันแต่งตวยตุ๊ลุง อันว่าตวยละแต่งตวยเจ้า โอ้ ได้อี้เจ้า ภูมิปัญญาเนี่ย ภูมิปัญญา ขอบคุณแม่สายทอง แม่สายพิณหลายๆ เน่อ เจ้า โอ้ ขอก๋ำลังใจ๋เน่อ สาธุ ปอนตี้เปิ้นปั๋นมาก็ขอ ปอนใดตี้ดีก็ขอย้อนไปหา แม่นเนาะ ทุกคนเน่อเจ้าเน่อ โอ้ สุขไปร่ำ คำไหนเลิศ ช้อนไหนตี้ประเสริฐ ขอจงย้อนลอยถอยกลับไปหาหมู่ตี้เปิ้นปั๋น เจ้าก็ไหว้เอากู้กู้คน ครูบาอาจ๋ารย์กู้ต๋นกู้องค์ หื้อก๋ำลังใจ๋ทุกท่านเน่อเจ้าเน่อ โอ้ สาธุ สาธุเน่อ เจ้า หื้อก๋ำลังใจ๋ เสียงดังฟังชัดดีเจ้า โอ้ ขอบคุณ ขอบคุณเน่อ เจ้า สาธุ สาธุ สาธุเจ้า โอ้ อันนี้เป๋นศิลปินจังซอก็ได้เน่อ แม่สายพิณนี่นะ ภูมิปัญญาแต๊ๆ แต่งเอง ว่าเอง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เพ็ญแหมแล้ว มาแล้ว ว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า แม่เพ็ญก็ได้แต่เอี้ยเนาะ เจ้า ขอบคุณเน่อ โอ้ ขอบคุณแม่เพ็ญหลายๆ อันนี้ โอ้ อันเนี้ย ครูบาวัดศาลาเปิ้นชอบอะ อันนี้นะ เปิ้นชอบดีแต๊ ครูบาวัดศาลานะ ศาลาน้ำแพ่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ซ้อนมาแล้ว แม่ซ้อน เจ้า ลี่มาแล้ว เจ้า ขอบคุณแม่สายพิณนักๆ เน่อ เป๋นม่วนดีเนาะ โอ้ โต ศิลปินย่า จังซอเก่าอย่างนั้น เจ้า นักร้องก็ได้หมดอะ เพลงก็ม่วน แม่ซ้อนเอาสักเพลงเหรอ นาทรายแห่งนี้ แม่บ่แจ้งเว้น เอ๊ะ นี่ว่านักร้องเก่าเอ้ย เจ้า จะขึ้นก็บ่ตันเนี่ย นั่นน่ะ วันนี้นี่ ตุ๊ลุงก่อนก็ฮ้องเพลงอะ อยู่อำเมยอยู่ เจ้า ฟังเพลงเก่า แม่ซ้อน ม่วน ฟังตุ๊ลุง คนเฒ่าสุนหลานเจ้า แม่ อันฝนตกเหรอตางเมืองลี้อะ โอ้ น้ำบ่นองนะ โอ้ น้ำตากะ เจ้า ฮ้องอดๆ ปอดีกะ ตกแต๊ ตกว่า โอ้ ยินดีตวยเน่อ ผักหวานปุ๋งก็เนี่ย ปี๋นี้นี่ ป้อหนานพัดนะ เจ้า ป้อหนานพันธุ์ปู๊นน่ะ อันเปิ้นอยู่ปู๊นน่ะ เพราะว่าปี๋นี้นี่เห็ดถอบจะนักเน่อตุ๊ลุงเนี่ย แต่หนักแต๊ ถ้าจะนักแต๊ ถ้ามันออกเนาะ มาเห็ดกะลงมกกำปอเนี่ย แม่นน่ะ โอ้ โต ลิตร 300 ป๋ายว่ะ ครูบาโผฟ้า ครูบาโผฟ้าเปิ้นซื้อกิ๋นน่ะ โอ้ ลิตร 300 โอ้ ก็ปี๋นั้นซื้อจิ๊นมาลาบเปิ้นดี สุมาเน่อ เจริญปอน จ๋ำได้บ่ จ๋ำได้ก้า แม่สุพรรณ เจ้า พันมงคล มงคลพันธ์กั๋นเนาะ มงคลพันธ์ สบายดีแล้วเนาะ สบายในแม่สุพรรณอะ เจ้า เริ่มสบายดีแล้ว ดีแล้วก้า ดีแล้วก้า ลุงวันนั้นฝนตกวันไหน วันที่ 15 มีตกครับ มีตก มีตก มีตกสักหน่อยแหละ บ่ใจ้ ฝนตก ฝนเป๋นลมหมดแรงนะ โอ้ อันนี้มีหรอ มีตึงฝน มีตึงลมอะ มันได้คิวนั่นน่ะ อย่างท่านพระครูว่าน่ะ มันหลุดทางเหนือไป ก็มันตกตังเปิ้น เฮาก็ดีใจ๋ตวยนะ อย่างแม่ซ้อนว่าตกแต๊ตกว่า ไอ้เดี๋ยวปวดโตน้ำปอเลอปอนองอะ ตางเมืองลี้อะ วันนั้นวันก่อนน่ะ มันเจียงฮายอะ ลู่หนุ่ม ลู่หนุ่มวันนั้น โอ้ อันนั้นบ่ใค่เอาแล้ว ลมนั่นนะ ลมกา ลมกา ฝน อันฝนแต๊บ่เอา เอากั๋น แต่ว่าลมกับเห็บเนี่ยไปตกทะเลปู๊นเนาะ ไปตกทะเล มันลมมัน ก็บ่มีฝนนี่ แม่น มันมาตวยกั๋นนะ แต่มันเป๋นปี้กับน้องนี่ ธรรมชาติเปิ้นสร้างมาอันโด พี่น้องฝนตกต้องเตยเนาะ ตกนะ ตกอะ แต่อยู่แม่มันฮ้อนเลย ถามไปถามบอก โอ้โต้ย ก็ฮ้อนแต๊ๆ ให้กะตุ๊ลุงลักมาเปิดแอร์เปิ้นเตย เปิ้นเตยนี่ ตี้ห้องสถานีห้องส่งนี่นะ ลักมา เกรงใจ๋เปิ้นมันก็ได้ มันโกมันเปิงไฟอะกะ ตุ๊ลุงมันขี้เกรงใจ๋เปิ้นน่ะ มันเป็นไงอะ ขอบคุณ ของมันตายหมดแล้วเนี่ย แม่นน่ะ ก่อน อย่างใดก็ขอบคุณแม่สุพรรณนักๆ เด้อ ตี้เปิ้นโทรมานะ ขอหื้ออันตุ๊ลุงอายุหมั้นขวัญยืนเด้อ โอ้ สาธุ สาธุ ตี้มากิ๋นมาตานน่ะ ตี้มากิ๋นมาตานน่ะ ตุ๊ลุงนี่ถ่ายรูปไว้อยู่เหรอ ตี้มาอันน่ะเนาะ ยังจะไปอยู่นั่นดีนะ โอ้ ขอบคุณ ปล่อยอัน ไปอยู่ ปล่อยอัน จะไปอยู่ ปล่อยมันซาซางเบาบางไป ก็มาหากั๋นได้อยู่เนาะ เจ้า โควิดนี่มันบินไปไกลๆ กันเนาะ นั่นเนาะ สาธุ เอ้า ปี้น้องบ้านธิเน้อ อันนี้นะ 0899556506 เหลือแถม 6 นาทีอยู่ ศรัทธาโทรเข้ามา สายตี้ 25 มา เข้ามา เข้ามา 538 โอ้ เข้ามาใหม่เน้อ เข้ามาใหม่เน้อ เข้ามาใหม่ เข้ามาใหม่ มันเต้นปืดลำโพงอะ เจริญปอน ไหว้สาเจ้า มาแล้ว เวียงตาการ แม่จันเรือนใส โอ้ แม่สายพิณน่ะ ตอนคนแต่งแล้วก็ อัน แม่จันก็ให้หน่อยละ เอา ได้จะฟังลูกเดียว แม่จันนี่เปิ้นท้าวความหยังได้ดีนะ แต่ว่าเปิ้นเตดเปิ้นหยังไปแล้ว เปิ้นก็วิจารณ์มานี่ เปิ้นก็ดีแล้ว ตุ๊ลุงก็เตอก็ฟังเปิ้นตลอดอะ เฮาก็ฟังตี้เปิ้นเตดมาก็ อันใดดีดีเฮาก็เก็บมาปฏิบัติตัวนะ ถูกแล้ว ถูกแล้ว ไอ้แม่สายพิณนี่เปิ้นเป๋นศิลปินน่ะเนาะแม่เนาะ เปิ้นมีภูมิปัญญาเด้ โอ้ เก็บเอาหั้นไปหั้นไป โอ้ นี่แต่งเอาเองอะ แต่งเอาเลย แต่งแล้วก็ว่าเลยเนาะ โอ้ ภูมิปัญญาเด้อ เก่งแต๊อะ ยกนิ้วเลยอะ แต่กะ ชัดเจนดีนะเจ้า โอ้ ขอบคุณแม่จันหลายๆ เน้อ เวียงตาการ นะ สา ธุ เป็นกำลังใจตลอดเน้อ ขอบคุณ ขอบคุณ ปะโถ อันนี้นี่ พญาปะโนเนี่ยนะ ปะโถ เป็นของดีนะ เฝ้าบ้านได้นะเนี่ย เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว เมืองฟ้าเขามาให้สายเดียวก็ได้เด้อ แม่ปานีอะ เอาสายเนี่ย ตืดๆ เข้ามาแล้ว อู้แล้ว ติดแล้วนะ ฮัลโหล อ่ะ เอาสายอื่นเข้ามา เสียดายโอกาสเนาะ เจริญปอน ครับ ไปหาตุ๊ลุงนะ อ๋อ แม่บุญพินมาแล้ว เอาฝนมา เอาฝนมา ฝนมาเลย ฝนมาเลย ลงไปไกลๆ ก็คนเฮาถ้าทุกๆ คนถ้าสุขก่อนมันจะลำบากทีหลัง ขอให้ลำบากกันก่อนเนาะ แม่นๆ กำลังดีๆ ถ้าลำบากจะมา ขอให้สุขมาทีหลังเนอะ โอ้ ขอบคุณเนอะ แม่บุญพิน เจ้า อยู่ดีมีสุข โอ้ สาธุ สาธุ ใจเด้อ แต่ว่านี่ แต่ว่าตุ๊ลุงก็ฟังอาจารย์อนาลัย อนาลัยโย ธรรมะคลินิกนะ ตอนแลงฟังจนจบอะ จบแล้วก็สวดมนต์พอดีตุ๊ลุง วัดหนองเงือกเนาะ อนาลัย อนาลัยโย จันทร์ถึงศุกร์เนาะ โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟองอะ เจ้า แม่ฟองปงดอน เจ้า นิดเดียว ฟองดอน ว่าไปเลย เม็ดก็ป้อนไม่ซ้ำแต่ว่า นั่นกะ ชีวิตยังซ้อมนั่นจังหวะนะ นั่นน่ะ เปิ้นจางเนาะ คือครั้งละบุญจาง ว่าแม่คำอ่ะ เปิ้นปันป้อนจัดเด็ดโด แม่คำเนี่ยเปิ้นปิ้นนานกะ ว่าสุมาเด้อ มันใจอัน เปิ้นจาง เปิ้นเป็นคนบ้านเดียวหากะ เจ้าบอกเปิ้นว่าถ้าแม่คำให้ปันป้อนก็ลอง โอ้ เน็ตเนอะ เน็ตเนอะ สักวันก่อนตุ๊ลุงจะไปแอ่วหานะ มองคำอะไรโผดผงอ่ะ ตุ๊ลุง ฮะ มีจังเศร้าเก่าอ่ะ มีจังเศร้า โอ้ นั่นๆๆ มันกำเหมือนเปิ้นซอน่ะ นับว่าเป๋นนาบุญนาหลังอ่ะ นับว่าเป๋นนาบุญนาเก่า บุญตุ๊เจ้าตี้กิ๋นฮ่วมตาน หามได้ทำบุญนาร่วมจัด ได้ตักบาตรนาร่วมขัน ใจ๋คืน แต่ว่านะเปิ้นมาซอเนอะ เจ้า แม่สายพินนี่ก็จ่างซอเหมือนกั๋นนะ แม่สายพินน่ะ อ้าว ขอบคุณแม่จันฟองเน่อ เจ้า เจ้า สาธุ สาธุ เอาแถมสายนึ่งปะเนาะ เสียดาย เสียดาย เวลาจะหลาย เจริญปอน ฮัลโหล ฮัลโหล กราบ นมัสก๋านเจ้าตุ๊ลุง อ๋อ โยมพิสมัยเนาะ เจ้า ฟังเจ๊าแล้วกะ มาแต่เจ๊าแล้วเหมือนกั๋น หลังลุกนี่กะ มันเจ๊าแล้วมัน ถ้าเจอไผติ้วมันก็จะเด้งออกไป แม่นอะ บ่เป๋นหยัง มันแล้วแต่จังหวะเวลาเนาะ เจ้า ก็น้องฟังตี้เปิ้นว่ามันเสียงดีเลย์ เสียงสะท้อน เสียงมันดีเลย์ มันสะท้อนเนี่ย ตุ๊ลุงก็บ่ฮู้เรื่องนะ ดีแล้วเนาะ เดี๋ยวนี้ชัดเจนดีแล้ว บ่มีเจ้า น้องฟัง 104 อาจ๋ารย์พระครูเปิ้นคุมเสียงอยู่ อ๋อ น้องว่าคลื่น 104 เนี่ย มันเป๋นแบบนั้นก็ถ้าใผฟังเนาะ บ่มีเลยเนาะ บ่มีเจ้า อ๋อ ขอบคุณหลายๆ เน่อ ตี้รายงานผลก๋านฟังเนาะ เจ้า แต่บึด ฟัง 96 เนี่ย มันเป๋นแบบนั้น คุณผู้ฟังลองเลื่อนไปฟัง 104 ดูเนาะ ใช่ มันก็ใกล้ๆ กั๋นนะ ชัดเจนจะต๋ายเนาะ ชัดเจนดีเนาะ เจ้า อ้าว ขอบคุณเน่อ สาธุ สาธุ อ้าว ตุ๊ลุงขอยกหูก่อนเน่อ ศรัทธา เสียดายอินดู อินดูเปิ้น ตี้เปิ้นโทรมา ผู้ก็โทรมาใหม่เนาะ ขอทวนสายเน่อ ป่าเป๊อะ ปี้หนาน สายแหลก แม่จันติ๊บ เกตการาม หนองเบี้ยว หลวงพ่อมานิต ถาวโร แม่น้อยกาดนัด แม่ไข่แก้ว โบกกอ 5 ตำบลนครเจดีย์ แม่สมผัด แม่หย้อยสันทราย แม่สุภลักษณ์ สันพระเจ้าแดง หนองเบี้ยว รอบสอง ชัดเจนดี แล้วก็ป้อหนานเน่อ เจ้า โชเฟอร์จากเหล่าป่าฝาง แม่วางเน่อ คนขับรถของหลวงพ่อ แล้วก็พระวดิกาประเสริฐ ปัสสโน มา อาโหล สักกำเดียว นมัสการนี่ก็เลยเต็ดไป บ่เป๋นหยังเนาะ แม่น้อยกาดนัดเนาะ รอบสอง แม่ปราณี แม่เมาขี้เหล็กฝางเน่อ แม่ต๋า แจ้ห่ม ลำปาง แม่สุกแก้ว ศรีลาภรณ์ อ้ายโควิด ดอยหลังถ้ำ ยายพร ร้องงัวแดง สันก๋ำแพง เจียงใหม่ แม่พิน ป่าแดด ในเมือง แม่ปราณี สุทธิน่าน ตุ้นผึ้ง หนองล่องเน่อ ป้อบุญมี เมืองก๋าง จอมตอง แม่สายพิน ตุ้งซ่าน ปุตตกเปิ้นมาเล่า เปิ้นมาเข้าหากุณป้อกุณแม่เน็ตเน่อ แต่งเอง ว่าเอง แม่เพ็ญ ขาวเตี้ย แม่ซ่อน นาทราย แม่สุพรรณ มงคลพันธ์ บ้านธิเน่อ แม่จัน เรือนใส แม่บุญพิน โรงพยาบาลลานนา แม่จันฟอง ปงดอน แจ้ห่ม สุดท้าย โยมพิสมัย แม่ริมนะ 28 สายด้วยกั๋นนะ ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็จบเวลา ตุ๊ลุงปอดี ขอขอบคุณกู้เสียงกู้สายเน่อ ถ้าว่าตุ๊ลุงอู้ผิดพลาดประก๋าน